বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। নূর নবী এসেছে নূর নিয়ে, নূর নবী। সেই নূরেতে সারা জাহান আলোকিত। বলো, আসসালাতু আসসালাতু। আমিনা। أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على رسوله محمد صلى الله تعالى عليه وسلم وعلى آله وأصحابه وذرياته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله صلى الله على صلاة يا رسول الله عليكم. পর্দা উঠাও শাহে মদিনা, জলওয়া দেখাও শাহে মদিনা, সালাতুন ইয়া। পর্দা উঠাও শাহে মদিনা, জলওয়া দেখাও শাহে মদিনা, সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ۔ আবু বকর, ওমর, উসমান ও হায়দার, দিলে যাচ্ছে ফিদাতে মুস্তাফা, পড়ো সালাতুন ইয়া। আবু বকর, ওমর, উসমান ও হায়দার, দিলে যাছে ফিদাতে মুস্তফা। ফরো সালাতুন। غوث اعظم آپ سے فریاد ہے، زندہ پیرِ پاک ملت کیجیے، صلاۃ یا۔ মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি। মদিনার সালাতুন ইয়া। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মুস্তফা যারা, সঠিক ঈমান পেল তারা। সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা? ভাঙ্গা তকদির জোড়া লাগাই দে, ও মদিনাওয়ালা। আর জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়ন মণি, মা ফাতেমা জগতের খনি। পেয়ারা নবীর নয়ন মণি, হাসান হুসাইন জগতের খনি। শেরে খোদা আলীর সদকা দে, ও মদিনাওয়ালা। মদিনার গোলামি। সিহাহ সিত্তার ছয় ইমাম, কিতাবেতে তারই প্রমাণ। সিহাহ সিত্তার ছয় ইমাম, কিতাবেতে তারই প্রমাণ। পেয়ারা নবীর রশি ধইরাছে, ও মদিনাওয়ালা, মদিনার গোলামি, ও মদিনাওয়ালা। চাইর মাযহাবের চাইর ইমাম, পেয়ারা নবীর রুহের জান, জটিল মাসলা সমাধান দিয়াছে, ও ইমাম আজম, মদিনার গোলামি, ও মদিনার গোলামি। বোগদাদের জমিনেতে গৌসে পাক শুয়ে আছে, বোগদাদের জমিনেতে গৌস সকলাইন শুয়ে আছে। অলি আল্লাহর টিকিট ধরাই দে, ও আব্দুল কাদের, মদিনার গোলামি, ও মদিনাওয়ালা। আজমিরে রো জমিনেতে খাজা বাবা শুয়ে আছে, আজমিরে রো জমিনেতে খাজা বাবা শুয়ে আছে, পেয়ারা নবীর খুশবু লাগাই দে, ও খাজা বাবা মদিনার, ও মদিনার গোলামি। বেরলভের জমিনেতে আলা হযরত শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও আহমদ রাজা মদিনার, মদিনার গোলামি। শাহিন শাহে সিরি কুটি বেলায়তের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার, মদিনার গোলামি। মদিনার গৌসুল আজম মাইজভান্ডারি, বেলায়তের অধিকারী, হযরত কেবলা মাইজভান্ডারি, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা মদিনার গোলামি, মদিনার গোলামি। আমির ধন কালা সোনা, হযরতের রুহের গজিনা, এক নজরে তকদির চমকাই দে, ও হযরত কেবলা মদিনার, মদিনার গোলামি। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ মদিনার, মদিনার গোলামি। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে, হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও শেরে বাংলা মদিনার, মদিনার গোলামি, ও মদিনাওয়ালা। বিসমিল্লাহির রহমানির রহিম। اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. দক্ষিণ গাছবাড়িয়া দিয়াং পাহাড় সমাজ কল্যাণ পরিষদর উদ্যোগে আজিমুশ্শান নুরানি মাহফিল। এ মাহফিলের সম্মানিত সভাপতি জনাব আলহাজ শরাফত আলী সওদাগর সাহেব মাদ্দাজিল্লুহুল আলী। উপস্থিত অপরাপর ওলামায়ে কেরাম, এলাকার মুরব্বীরা, নওজোয়ান ভাইয়েরা, পর্দানশীন মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, যারা বাড়ি ঘরে রাস্তাঘাটত দোয়ানে ফারো, যে যেডে বই আছন, প্রত্যেকে আইয়ন, বেশি দেরি অইতো ন। ঘরে দুয়ারে বই ন থাই, আঁর মা বইন অকলরে তো ফদ্দ দিয়ে ফেলা ন। অয়, ও বইন অকল, আর দেরি ন গরিবো, ফদ্দা এক্কান দেহা যাত্তো দে। ইয়াল্লাই, অনরার ডিশর লাইন তো আছে না? তাইলে গম অইয়ে। ও বইন অকল, আজি ইয়াল্লাই অইলে এক্কানা বাদ দিয়েরে কেউ জুগার লও না। বাইতে গিয়ে গই মহর। নমাজ দোয়ার আত্তা ফাত্তা নাই মাইয়াফোয়ালত্তে। এনে নাটক চাইতো কইবো, নাটক চাইতো এনে গুচ্চে বইয়েরে। এনে ফিরেও তো আইতো ন, মুড়ি লাগাইয়েরে হাম গরি দিবো দে। কি হঅ? নামাজ দোয়া পর্যন্ত দুই দেই উঠি গিয়ে হদুয়া মাইয়াফোয়ালত্তে। ঠিক কই লাভ কি? ডিশর লাইন ইবা তো তোরা টানি দিস দে। মাইয়াফোয়ালে টাইন্নে ন ডো। আর ঠিক ঠিক এই লাভ। ইবা বর বাড়িত্তুন আনি ডিশর বিল দের দে না। তো না দিবে তোরা দর, আবার ঠিক কই লাভ। ইবার বর বাড়িত্তুন আনি বিল দিয়ে না। তো ইতারা ঠিক ঠিক দে। যারা বাড়ি ঘরে আছন প্রত্যেকে মাহফিলত আই বইয়ন। রসুলর বাতাস লও, খুশবু লও, জীবন দামি অই যাইবো, সম্মানী অইবো। মসজিদর মাঠত মিলাদ অর দে, উজু বানাইতে মিন্নত লাইলে এনে অইলে বই যাগো শোনো। অয়, এনে শীতকাইল্যা দিন আঁই কি আরো জোর গরি ফানি লামাইতে পারতাম না? এনে অইলে আই, এরে গুরে বই যা ভাই। এই সুযোগ আর ফাইতা নি। রাস্তাত থিয়াই লই গল্ল ফাইলে গল্ল যাও না, এসে দাইজার দিতে, এই ডরও মাইনষরে ন ডাকি। এরে দি গল্ল যাও ভাই, ইয়াত্তুন সরল দিলে হুজুর দুনিয়াত ফাতি ন। এ মাহফিলত আইস্যি দে লাভ অইয়ে না? লাভ অইয়ে দে ন। এ মাহফিল ইয়ান কবরত যঅনর রুয়ান রুয়ান আঁরাল্লাই নেজাতর উসিলা অইবো দে। কিয়ামতর দিন বলে আল্লায় ফুছার লইবো দে কিয়া, বিচার আচার গরা অইয়ে, ইন্নাল্লাহা ইয়ামুরু বিল আদলি ওয়াল ইহসান। আদলের বিচার। এনে আল্লায় যুদি আঁসা আঁসা ধরে কেউ লেখাই ফাইয়ুম না। ওয়াবতাগু ইলাইহিল উসিলা। এক এক্কান উসিলা দি দি আল্লায় বলে কিয়ামতর দিন মানুষরে ফার গরিবো। সুবহানাল্লাহ। এক এক্কান উসিলা দি দি আল্লায় কিয়ামতর দিন মানুষরে, তারা হনো এক্কানত বাজি থাইলে লাইন ক্লিয়ার অইবো দেরি। নইলে তো এনে বত্তা বানাই ফেলিবো মারিয়েরে। উসিলা এক্কান হনো মিক্কে তোয়াই লইতে তইলে ক্লিয়ার অইবো দে। আঁরা যে নামাজ ফরির, এগুনে হনোদিন বিয়াস্তত যাইতে পারিম না। ইতা ন কিয়া কইতারো নি? উজুয়ান বানাইতে অত অলে ন, গুসুল নাই ঠিক মজিম, রুকু সইদা অত অলে নাই, ঠিক ন? আর নামাজ বউত দিন বাদে গরলে অই দিবো, 20-30 বছর এনে এনে গেইয়ে গই, ঠিক ন? মনে গরো উগ্গা মানুষ বাঁচিবো দে 50 অইতে 60 বছর। গরে দরকি দিয়ে দি, 50 অইতে 30-35 বছর কাটাই ফেলাই দি বিয়ার এনে এনে। তো বাকি আছে দে কত? 25, 25 ধরো না। কত? ইন্দি 35, ইন্দি 25, কত অইয়ে? ইয়া 25 বছরত গল্লই ধরো, হডে? মসজিদত। 25 বছরত কিন্তু সুখ অসুখ নাই নি? এত্তু ন কাজ ইয়ার 5 বছর। আপাতত 20 ধরো। কত? এনে 20 ধরিবার লাই যেদিন 20 বছর গল্লই দিয়ে দি। গল্লনর বাদে দি এনে ফডর গরি যাই মাত্তর হদ্দে বেডা বউত দিন বাদে গল্লই, আঁর বিডার ধাক্কান ন মিলাই ন ফারি। ইয়া হই ফেলিল দে এক্কান দুনিয়াবি কথা। কবুল অই দিলে 40 বছরর নেকি শেষ। ইবাত্তে বাকি আছে দে হ বছর? 20 বছর। আরো 20 বছর গার দি উঠছে। এ ফইলার দিন যাই। এক্কান দুনিয়াবি কথা কইলে কবুল অই দিলে 40 বছরর নেকি শেষ। ইয়াত্তি ফইলার দিন যাই মাত্তর। গল্লে কই ফেলাইল দে এক্কান দুনিয়ার কথা। এহন আইজো 20 বছর এবাদত গরিগিয়ে না? ইয়া কাঁদর উদ্দি হদি উঠছে। ইতে এতদিন বারা আছিল দে, বউত ভালা আছিল। এইল্লে ন অইয়ে। এই নামাজ দিয়েরও যে নামাজ ফরির টুমকা নামাজ, ইবারে হয় দে রেডিমেড নামাজ এরি। এহন যিবা ফরির, মানে লেজ কল্লা ছাড়া। বুড়াতি কালে দরগি, উজুর ঠিক নাই, গুসলর ঠিক নাই, লেজ কল্লা নাই। আর যে নামাজ ফরির এগুনর কোনো গ্যারান্টিও না, আল্লার ডরে গরলে ইবা ঠিক আছে। কিন্তু এইল্লা নামাজ ইবা দিয়েরে খোদারে যে রাজি গরিবুম, এই নামাজ আঁরাত্তে আছে না? নাই। তো কেন গরা ফরিবো? নামাজ তো ধরি রাহা ফরিবো। ওয়াবতাগু ইলাইহিল উসিলা। আল্লাহ পাক সুবহানাহু ওয়া তাআলা মানুষরে এক এক্কান উসিলা দিয়েরে কি দিবো? কিয়ামতর দিন ফার গরাইবো। তো তে রসুলর মাহফিল ইয়ানো আঁরাল্লা এক্কান কি? উসিলা। আঁর বইন অল, তো উসিলা এক্কান ধরি কি ইয়ান ডিসের লাইন এরি। তে হদ্দে নাটক দিয়েরে ফারইত তাইল্লে এরি। ফারইত তারিবি, কার লগে? ওই ডেঁডনি অলর লগে। যেগুন অইলো বীরগঞ্জ গইয়াডে। 24 ঘন্টা উল্ডাই ফুল্ডাই নাটক এগুন সার দেন। আতিক্কে ভুলে টুলে যুদি লাতিয়ে গজর উঠে, চাইন ন ফারে, তবু অগুন ফজরে হজা টানি ন ফেলিয়ে না। এইল্লে বন্না কার বউ আছে তো, তাইলে উনুত্তুন দোয়া লবি দেরি। তো হতর মুসিবত। নমাজ হজা অইয়ে দিবি, হজা ন টানে। কিন্তু লাতিয়ে যুদি হলে বেহলে চাইন ন ফারে দয়, ইবা ফজর উল্ডাইয়েরে রোজার কাম গরি দিয়ে। ঠিক না? ঠিক অইলে কাম অইয়ে, চাই থাকিস তোরাও বইয়েরে। আল্লাহ পাকে, ও বা বাড়ি ঘরো উজিল অইয়ো দাইয়ো, ই মসজিদর মাঠত দে, মিলাদ মসজিদত অইলে ঝামেলা অইতো, এন্ডে উজু লাগে, টুবি লাগে, দুনিয়ার ঝামেলা ন না। বার অইলে এনে নিজে বই যাইতারে। মন্দির লড়ি উঠিলে দুই এক টান মারিও আইতারে। হনো ঝামেলা নাই। তে লাইয়ারে ঘুরে আইয়ারে ফাতল ফাতল বই যাও, আঁই ন দেখি ফান ফান। বই যাও। আল্লাহ পেয়ারা নবীর উসিলা আল্লাহ মাহফিলরে কবুল গরক। তইলে আঁরা যে এডে আইয়েরে বসছি, আল্লাহ আঁরারে মাফ গরিবো। কিয়া গরিবো দে? এ রসুলর মাহফিল ইয়ানো, আঁর রসুলর দরুদ ফরগি নে? এই উগ্গা দরুদ শরীফ যুদি কবুল গরাই ফেলিত ফারি, আঁরা ফাফি দে এরি, এগুন বেক ফাফি। ছোড ছোড মাসুম বাইচ্চা অলে তার গুনা ন গরে। এগুনর উসিলায় মাফ গরিবো দে এরি। সুবহানাল্লাহ। হদে এক্কান জানাজা চলের, কি জানাজা? কি চলের দে? সময় সুযোগ তাইলে থিয়াই যাইবে। আঁর নবী হদে জানাজাত থিয়াই গেইয়্যে গই, ইবা তোর আত্মীয় ন, কেউ ন, তো মুসলমান তো। কি? মানে জানাজার নামাজত তাতে থিয়াই যাইবে। রসুল হদে মানুষ যিবা মরগি, ইবা যুদি মোমেন অয়, ইবা যুদি ইমানদার অয়, ইবা যুদি আল্লাহওয়ালা অয়, তইলে জানাজা যান ফরগি উনে বেগুনর গুনা মাফ। আর ইবা যুদি ফাফি অয়, হন, মরা মুর্দা যুদি ফাফি অয়, এডের ভিতর যুদি ওই জানাজা ফরইন্না যুদি কেউ উগ্গা নেককার ফরি যায় গই, হদে ইবার উসিলে বেগুনর গুনা মাফ। তে আঁরা যারা আছি, হাইট অইত্তারি, সিটিং অইত্তারি এক একজন, কিন্তু বউত ছোড ছোড ফোয়ালে তো গুনা ন গরে। মাসুম বাইচ্চা অল গুনা গরে না? ইবার উসিলা আল্লাহ আঁরার গুনারেও মাফ গরিবো। ইবার উসিলা ন গইল্লেও রসুলর উদ্দেশ্যে দরুদ শরীফ ফরগি, ইয়ানর উসিলা গুনা মাফ গরিবো। তে ইয়াল্লাই এইল্লা ভালা হামত আইয়েরে বোয়া ফরের। ভালা হামত যেত্তে বইবে, তহন মানুষর জীবন ইয়ান ফরিষ্কার অই যাইবো। দোয়া ফত্তিন লাগতো ন। একদিন যুদি লাগি যাগি তই তকদির ফরিবর্তন অই যাইবো গই। মাজারত গেলে তুঁই ফত্তিন আল্লাহর অলি অই যাইত ফারিবা না? একদিন ঘষা মাজাই যাইতে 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 আল্লাহর অলি অলত্তে দয়া লাগি যাগি। যা দূর গর, বউত দিন দূর গর, যা বানাই দি। সুবহানাল্লাহ। আমির ধন কালা সোনা 24 বছর আছিল হদ্দে না হজরতর দরবারত? হ বছর? আইচ্ছা, ইবা একদিনে ফাই ফেলাইয়ে না? তইলে 24 বছর লাড়াচাড়া গইত্যে গইত্যে একবার বানার মতো বানাই দিয়ে দে। হজরতর ফিছদি দুঁর গিয়ে দে ন, আজি ইবার ফিছদি হতজন দুঁরের। মাজারত দুঁরের দে ন? দুঁরের না? কারণ আঁরাও যুদি আল্লাহ, আল্লাহর রসুলর ফিছদি দুঁরি দে অয় খোদার কুদরতর, যেত্তে আল্লাহর রসুলর লাই ফঅল অই যাইয়ুম গই, আঁরার লাইও মানুষ ফঅল অই যাইবো গই। ইবারে হদ্দে মান লাহুল মাওলা ফালাহুল কুল। যিবা মওলার বনি যায় গই, মওলার জগত ইয়ান ইবার লাই অই যায় গই। সুবহানাল্লাহ হঅ না। عشق نبی میں مرنا اور عشق نبی میں جینا، میرے موت بھی ذبحی تو غصامن مدینہ صلوٰۃ یا۔ عرش حق ہے مسند رفعت رسول اللہ کی۔ ফরো না, عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول লাখোঁ কি سلاطینیاں۔ عرش حق ہے مسند رفعت و رسول اللہ کی دیکھنی ہے حشر میں عزت و رسول اللہ کی سلاطینیاں۔ تجھ سے یا رب جنت سے کیا، وہ خواب مطلب دور ہو۔ تجھ سے یا رب جنت سے کیا، وہ خواب مطلب دور ہو۔ ہم رسول اللہ کے، ہم رسول اللہ کے، جنت و رسول اللہ کی سلاطینیاں۔ ہم بھکاری وہ کریم ان کا، خدا ان سے وضو اور نہ کہنا نہیں، اور نہ کہنا نہیں، عادت رسول اللہ کی سلاطینیاں۔ শান্তি লান্নি? আরো জোরে হঅ না। কিয়ামত এক্কান অইবো না? এডে আঁরা যাইয়ুম না? তো যাইবা যেত্তে নামাজ দোয়া ছাড়ি দিয়ে দে কম অইয়ে। তুলা দুনা দিবো দে ফুতাইন। মা না যে বিয়াস্তর আশা গইল্লি, মোষ গরু এত তোর খাই ফেলর, নামাজ দোয়ার আত্তা পাত্তা নাই। বাজান কই নাইচতে নাইচতে তলা ফাড়াই ফেলর। নামাজ দোয়া ফরা ন ফরিবো না? ফরিবো কই এরি দিলে অইবো না? ইয়ান তার সাথে দেক্কি। মুসল্লি 2000 আছে। ভাই অল, মুরব্বি অল, কিয়ামত যেদিন অইবো, ইয়াউমাইজিন তুহাদ্দিসু আখবারাহা। মানে কিয়ামতর খবর যেদিন হইবো, মানুষ বলে কবর ফাড়ি ফাড়ি উডিবো। ইয়ান তো ইজা জুলজিলাতিল আরদু। তুলার ডইক্যে দুনিয়া ইয়ান উড়িবো বিলে হঅ দে, আসমান জমিন ছিঁড়ি ছিঁড়ি ফরিবো। মানে গোডা পৃথিবীরে আল্লায় সমতল গরি ফেলাইবো। দুনিয়াদারি ইয়ানরে কি দিবো? কিয়ামতর ময়দান হডে অইবো? আরফা। আরফাতর ময়দানত কিয়ামতর মাঠ অইবো। সারা পৃথিবীর মানুষ বেয়াগ্গুন উইফোকর ডইক্যা কবর ফাডি ফাডি, ইয়াখরুজু ফি কুবুরিহিম। কবর ফাডি ফাডি উডি উডি কিয়ামতর মাঠর উজু দুঁরিবো। উচ্চস্বরে বলুন সুবহান। হডে? আকিমু সুফুফাকুম। এগুনরে লাইন বাস ক্লিয়ার গরিবো। গরিয়েরে কি গইল্লো? আল্লাহ সুবহানাহু ওয়া তাআলা খুব সুন্দর গরি, মহব্বত গরি কিয়ামতর দিন লাইন অল ক্লিয়ার গরের। এহন সূর্য ইবা অইলদে 9 কোটি 30 লক্ষ মাইল দূরে। 9 কোটি। তো লইট যুদি দিশে দিশে ফরে, ঘরত্তুন বার অইতে কিয়ামত। গরম গাইল্যা ছাতি লই বার অইতো না। 9 কোটি 30 লক্ষ মাইল, কই দিন বৈজ্ঞানিক অলে হিসাব গরি দেরি। 9 কোটি 30 লক্ষ মাইল দূরে কিয়ামতর দিন সূর্য ইবা আনি দিবো দে বলে 1.25 মাইল হাঁছে, তফসিরত আছে। হ মাইল? এতদিন আছিল দে 9 কোটি, কিয়ামতর দিন সূর্য ইবা আনি দিবো দে 1.25 মাইল, তার মানে হইল্যা অইবো। ভাবো না, গরম লাইলে তো মানুষ মরি যায়। কিয়ামতর দিন হদ্দে মরামরি হদ্দে ইবা আর অইতো ন। ثم يميتكم ثم يحييكم। মানুষ মরে দে একবার, কিন্তু একবার যুদি মরার ফরে জেঁতা অয়, ইবা আর মরিবো না, ইবা শুধু শাস্তি ফাইবো দে। ঠিক তদ্রূপ কিয়ামতর দিন যেত্তে মানুষ কবর ফাডি ফাডি উডিবো, সূর্য মাথার উদ্দি আই গেইয়ে গই, শরীলর লোম যেগুন আছে এগুনর গোড়াদি বলে গুরো গুরো ফোঁত অই যাইবো গই। সিরিঞ্জ চিনো না? সিরিঞ্জ মানে সুই মারে দিবে, ফিসকিরি মাইল্লে বউত দূরে যায় গই। এরকম মানুষর পশমর গোড়াত্তুন এইভাবে গরি ফিসকিরি মারি মারি ঘাম বার অইবো। বলগত বলগত গরি মাথার মগজ অল উতুরাইবো। উতুরাইতে উতুরাইতে কুটি কুটি মানুষ অল হু হু গরি চিল্লানত আছে। মগর কিয়ার শরীলত উগ্গা চুন নাই দে নাই, এক্কান হোঁঅরর তাইগ্গা ফইয্যন্ত, রেশম ফইয্যন্ত নাই, উলুঙ্গু বিয়াগুন। উলুঙ্গু দে উলুঙ্গু। একদিন ন, দুই দিন ন, কিয়ামতর মাঢত মানুষরে খাড়া গরাই লাইবো দে একদিন ন, দুই দিন ন, 50 বছর। বইবার হনো সুযোগ। কিয়ামতর ময়দানত মানুষরে শুধু খাড়া লাই দিবো দে। এই উলঙ্গ অবস্থায় গরম ফরের, কুটি কুটি মানুষ অলরে খাড়া লাই দিবো দে কিয়ামতর দিন। হ বছর? 50 বছর ভাই অল। হন উফায় অইবো ভাবো। তহন মা আয়েশা সিদ্দিকা নবীয়ে যেত্তে এই হাদিস বয়ান দিয়া শুরু গইল্লো, রসুলর ঢাকত মা আয়েশা সিদ্দিকা বইয়া আছিল। ও রসুল, কি হইতা লাইগ্গন এগুন? কি 50 বছর কিয়ামতর দিন খাড়া অই থাআ ফরিবো? সূর্য কেনে বলে মাথার উদ্দি আই যাইবো। আঁরা এক্কানাত্তুন এক্কানা ঘন্টা 2 ঘন্টা হনো মিক্কা থিয়াই থাইলে ঠেং হঁরাই উডে, কেইল ফটফটাই উডে, ঠিক ন না? ও মা আয়েশা সিদ্দিকা হাদিস বয়ান দের, ও রসুল, কিয়ামতর দিন আঁরা থিয়াই থাইতে গম নেই, আঁরা আইল্যা 50 বছর কেনে থিয়াই থাইক্কুম? আর এদিন যুদি থিয়াই থাকা ফরে, অনে রসুল হডে থাকিবেন? আঁরা অনর স্ত্রী ন না, আঁরার হন উফায় অইবো, অনে হডে থাকিবেন? আর সাধারণ উম্মত অলর হন উফায় অইবো? উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، সালাতুন ইয়া। کربلا میں امام حسین اسلام زندہ کر لیا۔ کربلا میں امام حسین اسلام زندہ کر لیا، نورِ تجلی آتا ہے، نورِ تجلی آتا ہے، محبت ہو رسول اللہ کی، সালাতুন ইয়া। حسبي ربي جل الله ما في قلبي نور. মিন্নত লাইলে আর আস্তে আস্তে ফরন, গলায় বিষ গরে যেতে শীতকাইল্যা দিন, আস্তে আস্তে ফরিবার তৌফিক দও। ওই গম অইয়ে, গম অইয়ে হই থাকবে। হেইল্লা গজ গজে আমিন গইত্তাম কইলাম দে না, না জোরে ফইত্তাম কইলাম দে? এগুলো হডে যাইতো যেডা। বড় গরি ফরা ফরিবো না? তা আঁর মিক্কা চাই আমিন আমিন গরর দে। আঁই ইংরাজি মার্কি দে না। حسبي ربي جل الله ما في قلبي نور محمد. حسبي ربي جل الله. আরে মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, লা ইলাহা। حسبي ربي جل الله نور محمد. আমার আরজি কবুল করো না, হযরত কেবলা মাওলানা, আরজি কবুল করো না, হযরত কেবলা। আরে লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। আমার আরজি কবুল করো না, রহমান বাবা মাওলানা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। আরে আরজি কবুল করো না, দেলা বাবা মাওলানা, আরজি কবুল করো না, জিয়া বাবা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, নূর মোহাম্মদ। আমার আরজি কবুল করো না, শফি বাবা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মোহাম্মদ। আমার আমির জামা মাওলানা, আরজি কবুল করো না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলর মহব্বতে চুমা খাইবেন। চুমা খাওয়ানর দ্বারা আঁর নবী হদ্দে চোগর রোশনি উন বাড়ি যাইবো গই। চোগত বরকত আই যাইবো গই। হনো এক্কান উরিয়েরে গজব ফরদে চোগত, এইল্লা গজবত্তুন বাঁচি থাইবে। কারণ ইবা রসুলর নাম লইয়েরে দিয়া গেইয়ে। মান ইউতির রসুল ফাকাদ আতা আল্লাহ। যারা আল্লাহর সন্তুষ্টি, রসুলর সন্তুষ্টি কামনা গরে, আল্লায় হদ্দে তারারে আঁই বেশি মহব্বত গরি। আনতা মান আহবাবতা। কিয়ামত। কি কইলাম দে? হযরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা প্রশ্ন গরের, রসুল, কিয়ামতর দিন এইল্লা কেনে থিয়াই থাইক্কুম, একদিন ন, দুই দিন ন, 1 বছর, 2 বছর ন। মাথার মগজ বলকত বলকত গরিবো, শরীলর ঘাম বার অইতে বার অইতে, কিয়ামতর মেডিয়া খাইতে খাইতে যাইবো গই দে জমিনর সাত তবক নিচে, মানে ফাতালত। মানুষর ঘাম, মানুষর হঁত্তে? قیامت نام عظمت تو خدایا بنایا، روح تجلی نام لے کر رسولوں کو سجایا، صلاۃ یا ওবা মা বইনঅল, মন খুলিয়েরে বইয়েরে উনো, দুনিয়ার লঙ্গত বাজি তো ফঅল অই গেইয়ে গই। কিয়ামতর মাঠ, হত কঠিন। বুঝো গই অ ভাই অল, মুরব্বি অল, আইজো লাদে, এনে দুনিয়া ইয়ান এত সহজ বুলি, আইজো বউত জগৎ ফরিল অইয়ে। কবরত্তুন কেনে বাঁচিবা? ফুলসেরাতর ফুল কেনে ফার অইবা? আইজো লাস্তা বউত ফরিল অইয়ে, এর ভিতর বড় কঠিন উগ্গা জাগা ফরিল অইয়ে দে, ইবা অইলদে কিয়ামতর ময়দান। বড় ভয়াবহ এক্কান দিন। একদিন ন, দুই দিন ন, উলঙ্গু, হঅর ছাড়া, চুর ছাড়া, হানা ছাড়া, থিয়া গরাই লাইবো দে 50 বছর। হত কঠিন সময় কিয়ামতর মাঠ। মানুষর শরীলর ঘামগুন সিরিঞ্জর ঢুকে বার অইতে বার অইতে জবিনর সাত তবক নিচে যাইবো গই। নিচে যাইবো যাইবো, ফাতালত্তুন যার ফরে আঁরার দেশত ইস্কিমর ফানি চালাইলে জবিনর ফাইড অলে হাইয়েরে, হাইতে হাইতে আসু দলা হাইয়েরে, উলি ন দে না? হঅ না। হাইয়েরে বলে জবিনে বাই উইট্যে, ঠিক ন? ঠিক তদ্রুপ কিয়ামতর দিন কুটি কুটি মানুষর ঘামেগুন বলে ফাতালর বালুত গলইতে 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 জবিনে হাইয়েরে লু উলি দি, ইস্কিমর ফানি ন, মানুষর ঘাম। সলসইল্যা সলসইল্যা ঠেঙত বাজের, বাইজতে বাইজতে ঘামেগুন আঁডু বরাবর আইস্যে, এ কুটি কুটি মানুষ কেইল বরাবর আইস্যে, সিনা বরাবর আইস্যে, হাঁদত আইস্যে, বাল আইনাইনি ওয়া বার রাসেহা। এগুন শেষ পর্যায়ে মানুষর ঘামেগুন বলে মাথার উদ্দি উডিবার টাইমে গেইয়ে গই, উচ্চস্বরে বলুন সুবহান। কি? ইস্কিমর ফানি ন, আসমানর ফানি ন। কি? হান বরাবর আইল, গেঁডি ফইজ্জন্ত আইস্যে। হু হু গরি মানুষ অলে চিল্লানত আছে। ঘামে দে ঘাম, এডে শুধু এক ডুইক্যা ঘাম ন ভাই, অত্ত জাতের মানুষর ঘাম ন না। উন তো হত খারাপ ঘাম, হত নির্মম, ভাষায় আর বুঝাই ন ফারি। ঘাম তো ঘাম, এহন ফইরর ফানি এগুন যুদি খারাপ অই যায়, তবুও থিয়াইত ফারিবা, মানুষর ঘাম এগুন অইলদে লবণাক্ত। কিয়ামতর দিন ঘামের এগুনর ভয়াবহ অবস্থা দেখি আঁর রসুল যেত্তে জটিল এবং কঠিন কিয়ামতর বয়ান দিয়া শুরু গইল্যো, মা আয়েশা সিদ্দিকার নয়নর মানি ধরি লাইন ন ফাইল্যো। দে দে অর অর গরি চোগর ফানি ফরের। মা আয়েশা সিদ্দিকা হদ্দে, রসুল, কি ভয়ানক বয়ান দিতা লাইগ্যোন, কিয়ামতর দিন আঁরার হন উফায় অইবো? উগ্গা রসুলর ইস্তিরি ইত্তে ফইজ্জন্ত চিন্তাত ফরি গেইয়ে গই। আর আঁরার এগুন চিন্তা ছাড়া বই লই দে। টেলিভিশন লই চিন্তা ছাড়া বই লই দে। মা আয়েশা সিদ্দিকা রসুলর বয়ান উনি, কিয়ামতর ভয়াবহতা উনি, আর রসুলর মা আয়েশা সিদ্দিকার নয়নদি বলে ফানি ফরা শুরু গইল্যো। আর এগুন নিশ্চিত অই বই লই দে, মানি মরি গেলে যে সাঁত গরি বেহেস্ত ফাই ফেলাইবো ফান। একবারে বাড়ি ঘরে বই লই দে। শুনো, মা আয়েশা সিদ্দিকা নবীরে ফুছার লইতো দে, ইয়া রাসূলুল্লাহ, অনর ভিতর আর কি কি জিনিস আছে, আঁরে এক্কানা বুঝন। আঁত্তে অনর হতাগুন উইনতে, অনর এলমগুন উইনতে, আঁত্তে বেশি বেশি ভালা লাগে। আঁর রসুলর ঢাকত বলে এন অইলে বই থাইকতো। আঁর নবী হদ্দে, হাজ কাম গরো না, হদ্দে হাম আঁই সারি ফেলাইয়ুম, কিন্তু অনর রসুলর জবানর হতাগুন আঁই আর ফাইতাম ন। অথচ ইবার ইস্তিরি। আঁর নবীর ঢাকত বই বই, ও রসুল, আর এক্কিনি হতা হঅ না, আঁত্তে বড় গম লাগের। ও রসুল, আর এক্কানা সুন্দর গরি আঁরে আর এক্কানা এলমর হতা হঅ না, আঁত্তে বেশি ভালা লাগের। কুয়ান গইল্লে বেশি আঁর ফায়দা অইবো, কুয়ান গইল্লে আঁই নেজাত, কুয়ান গইল্লে আঁই মাইনষরে এক্কানা সুন্দর ফথ দেখাইত ফারিগুম। এইল্লা এলম উন এক্কানা আঁরে হঅ না। উচ্চস্বরে বলুন, সুবহান। ইয়াল্লাই মা আয়েশা সিদ্দিকা বলে শিখতে, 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 আঁর রসুলত্তুন জাইনতে, জাইনতে সনদ সহ 4 লক্ষ হাদিস বলে মা আয়েশাত্তে মুখস্থ আছে। সুবহানাল্লাহ। ইয়াল্লাই রসুলর জবানে হইয়ে দে মা আয়েশা সিদ্দিকারে আরবের গ্র্যান্ড মুফতি। আরবের মানে মুফতি মানে ইবা বউত বড়। যিবাত্তে কোরআন হাদিস মিয়াইন্নে সর্বজ্ঞান আছে, ইবারে হঅ দে কি? মুফতি। ইয়ে রসুলর জমানা হইদে গ্র্যান্ড মুফতি। কারে? এহন উগ্গা মাইয়াফোয়ারে যাইয়েরে শিকা গনি। হদে আঁরে ন শিকাইস, আঁই তোত্তুন ভালা জানি। এন বুড়ি লই আইস্যে দে ফারাত। এতর বুড়ি। ডাইরেক্ট হনো ওরে ডাক দিত ন ফারে, ওরে ডাক না, আঁরে ন বুঝাইয়ো। আঁই তোঁয়াত্তুন বড় ভালা বুঝি। এইল্লে ফজিলতওয়ালা বউ আছে তো। তাইলে গুনে 2000 গো সেনার ফোটর কিনি দিয়ো। চেহারাগান মাঝি যেন লাল গইলা ইত্তার মতো। ইবে তোঁয়াত্তুন বেশ জানে দে ন না। ইবে চেহারা ইনসাফ গইলা হন ন ফরিবো। হবা মা বইন অল, তোঁয়ারার ফক্ষে হইদ্দে। গোসা ন অইয়ো। কি হঅ তোঁয়ারা, ঠিক আছে না? ঘরত গেলে ইত্তার ইবে আশা আছে না? না ছাল হাডি গলান ফরিবো? আল্লায় অন্তর খুলি বউরে ডরাই চলিবার তৌফিক দঅক। ও ফুতাইন, আইজো আমিন মারা দে, তোর দুইও চলের কেতা বুড়ি। তো আমিন হঅ দে। এইল্লে বউরে ডরা দে ভাই। গোডা দিন বউ নাটক চার। জামাই হঅ দে, আইজো বই লইস দে, তুই নাটক এগুন লইয়েরে। হঅ দে হইলে সুন্দর লাইগ্যে না। ইবারও বয় ফেলাইয়ে। ইতে কথা ন হুনিলে বাতার আশা গরি তিরগুন না। এইল্লে ফজিলতওয়ালা জামাই আছে তো। তাইলে বই যাবি দেরি, আর কি দিবি? হত্তর মুসিবত। আল্লাহ আঁর মা বইন অলরে হেদায়েত গরক। ওবা মা বইন অল, ইন্দি ফর্দা চলের, বইয়ো, বইয়ো এক্কানা, লং চেহারা গুন অইলে চঅ না। আল্লাহ কবুল গরক। ও হোদা, কিয়ামতর দিন এ রসুলর মাহফিল এগুন উনি উনি আঁর নবীরে সালাম দি দি জান্নাতত ঢুকিবার তৌফিক দঅ। নামাজ ফরা ফরিবো না? ন ফরিলে ঝামেলা নাই ভাই। ন ফরিলে হত হনে ঝামেলা গরিবো। ফিডত তেল্লুন মাজি যাবি দেরি। বাদ বাকিগুন এডে গরিবো। হঅ না। বউত বুড়া অলে হঅ দে। উগ্গা ফোয়া অলে যুদি হঅ দে, এডা নামাজ ফর না, হঅ দে আঁই বউত ফরগি, তুই ফর গই। বুড়া হ লম্বর, সিরিয়াল লম্বর তুয়াই ফাইবো না। ইতে হঅ না, আঁত্তে ফাঁচ ফোয়া আছে। আঁই যেত্তে মরি যাইয়ুম, 4 দিনর দিন মইষ উগ্গা আনিয়েরে গরু উগ্গা আনি জরাই দিবো। আঁরে যেত্তে কবরত ফাঁত গরি দিবো, আঁই সাঁত গরি বিয়াস্ত যাইয়ুম গই। ইবা হ লম্বরর বুড়া, সিরিয়াল লম্বর তুয়াই ফাইবো নি ও ফুতাইন? লু খুলি ছেঁচিবো দে না ফেরেস্তা। হঅ না। ছেঁচিবো না? হাইবার তৌফিক দঅ। এই তো আমিন হঅর আবার। তইলে ন ফরিবি? হাবি দে। হতর মুসিবত সারে। तुझे याद करके रोना, अरे तेरे दर पे सजदा करना। तुझे याद करके रोना, तेरे दर पे सजदा करना, यही है नमाज़ मेरी, ये मेरी बंदगी है। मेरा दिल बना है काबा, मेरा जिगर बने मदीना। সালাতুন ইয়া কিয়ামতর দিন তইলে আঁর আল্লাহ বড় উগ্গা কঠিন দিন। কিয়ামত ফরিলে অইয়ে যেডে থিয়াই থাআ ফরিবো দে একদিন ন, দুই দিন ন, 50 বছর। শরীলর ঘাম বার অইতে বার অইতে ফাতাল ফইয্যন্ত যাই উলি দি বাই উডি। হডে? হান বরাবর আই গিয়ে গই। কি বরাবর? মা আয়েশা সিদ্দিকা হঅর, ইয়া রাসূলুল্লাহ, কিয়ামতর দিন যে এত ভয়াবহ অবস্থা অইবো, আঁরা অনে রসুলর উম্মত ন না, অনে রসুলর স্ত্রী ন না, এহন অনে রসুল হুন্দি থাইবেন, আঁরার হন উফায় অইবো? রসুলে খুব চিন্তাধারা গরি মা আয়েশা সিদ্দিকারে উত্তর দের, আয়েশা শুনো, আয়েশা শুনো, কিয়ামত ইয়ান বড় ভয়াবহ। যে মাইয়াফোয়া অল, যে মরতফোয়া অল ভালা এক্কান আমল লই যাইবো, ইবার কিয়ামতর দিন বড় দাম অইবো। মা ফাতেমা যেদিন মারা গেইয়ে, এদিন জান্নাতুল বকির মইধ্যে কবর কুরেদ্দে হয়েকজন আছিল। এডের মইধ্যে একজন জলিলুল কদরর সাহাবি হযরত আবু তালহা। ইবা প্রসিদ্ধ কবর কুরইন্যা আছিল। মানে কবর কুরনর বেশি আছিল। ইবা কবর কুইত্তো দে কবর লাহাত। ইবা যিবা কুইত্তো ইবারে হঅ দে কবর লাহাত, মানে আঁরার দিকে দাইরওয়ালা কবর। আর উগ্গা কবর কুরইন্যা আছিল, সিন্দুক কবর কুইত্তো দে, ইবারে হঅ দে কবর শক। ইবা কুইত্তো দে হযরত ওবাদা। তারা দুনুজনে এডিয়াল্লাই প্রসিদ্ধ আছিল কবর কুরনত। উগ্গা কুইরগে দে সিন্দুক কবর, ঠিক, এন্ডা মাঝে মাঝে দেইক্কো নি, কইত ফাইত্তাম ন। ইবারে হদ্দে কবরে শক, আর ইবারে হদ্দে কবরে। আবু তালহা হদ্দে, আঁই মা ফাতেমার কবর খুঁইত্তাম আছিলাম, সাহাবি অল আরো আছিল। চাঁছি টাঁছি শেষ অইয়ে। হদ্দে আঁই এক্কানা ফরিয়েরে চাই না। হনে হদ্দে? আবু তালহা। আঁই কিনি? ফরি চাইলো, চঅনর বাদে উডিয়েরে বইস্যে। ও জান্নাতুল বকির কবর, তুঁই আজিয়া বড় ভাইগ্যবান। হারে কইল দে? ও কবর, তুঁই বড় ভাইগ্যবান। তোঁয়ার ঢাকদি হারে শুয়াইয়ুম কইত ফারো নি? এ মেডিত হারে শুয়াইয়ুম কইত ফারো নি? যিবা রহমতুল্লিল আলামিন নবীর মাইয়া ফাতেমারে। যিবা রসুলর জবানে কইয়ে, "আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা।" যে নবীর এলমর এক্কান শহর আছে, শহরর এক্কান দরজা আছে, ইয়ান অইলদে হযরত আলী। হযরত আলীর ইস্তিরি শুয়াইয়ুম, যিবারে আল হাসান ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। যিবা হাসান হুসাইনর মা, যিবা বেহেস্তর সর্দারি গরিবো ফোয়া দুনুয়ার মারে শুয়াইয়ুম। কইতে ন কইতে, ওয়ারে ওয়ারে আও রুদ্দুহা, কবরত্তুন বলে আওয়াজ গরা শুরু গইল্লো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। কবরত্তুন জোয়াব বার দে, সাহাবা অলে হদ্দে আঁ গরি দিলাম। আঁ গরি দি কবরে মাতের, কি মাতা মাতের? আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। হতা কইবো না তে? ওয়া তুকাল্লিমুনা আইদিহিম, হতা কদ্দে কিয়ে? ওয়া তাশহাদু আরজুলুহুম, সাক্ষী দেদ্দে হনে? ঠিক এই কবরত্তুন জোয়াব বার অওয়া শুরু অইয়ে। ও আবু তালহা, আঁই রসুলর মাইয়া ফাতেমারে ন চিনি, হযরত আলীর ইস্তিরিরেও ন চিনি, হাসান হুসাইনর মারেও ন চিনি। এই কবরর মইধ্যে যারা এক্কানা ভালা আমল আনিবো, যারা নিজরে নিজে তৈয়ার অই আইবো, ইবারে আঁই কবরে ভালা চিনি। হন বুঝে বই লইলে ভাই, তুঁই ইবার উদ্দি টিক্কা দিবো, তাইলে কাম অইবো না? আঁরে আঁর পীর সাবে ফার গরাইবো, আঁই বই থাই। ফিরে তোর হাঁদর উদ্দি ফার অই যাইবো তো বুতাই। নামাজ ফুয়া ন ফরি, তুই খালি ফিরলে ভালা অইবো না? عمل سے زندگی کیا بنتی ہے اور جنت بھی اور جہنم بھی۔ نور تجلی لگا کر نمازوں میں یہ خوش بھی صلاۃ دنیا۔ নামাজ ফরা ফরিবো না? তইলে কবরে বুঝাই দেদ্দে, যে ভালা আমল আনে, আঁই ইবারে বড় গম গরি চিনি। পীর সাবে নবীয়ে ফার গরাইবো, ইয়ান অইলদে ইবার দয়ার বিষয়। ইবা সুয়ারিশ গরিবো দে ইবা স্পেশাল বিষয়। তুঁই যে ইবার উদ্দি এক্কেবারে টিক্কা দিবো, অইতে আইবে। ফরীক্ষা ন দি ফাসর আশা গরিত ফারিবা না? ফরীক্ষা ন দি ফাসর আশা গরন বেকুফি ন অইবো না? আগে অ্যাটেন্ড গরন ফরিবো, লেখা লেখন ফরিবো, যাও, ইয়ে 30 ফাইয়স। মাস্টরে বলে 30 যেতে ফাই, আর 3 ফুরাইয়েরে 33 বানাই দিয়ে না। হ্যাঁ, তেনে দয়া গরিবো। ফরীক্ষা দিয়ে যাও, ইয়ে টানি গেছি, চেষ্টা গরো, আর লেইক্কে যা ফাইরগে। তে 30 যেতে ফাই, আর 3 বাড়াই দি। 33 গরি দি, কি গরি দি? ইয়ো পাস অই দিবো, third class pass. ইয়ো কি? তবুও জাগাত গেইয়স বুলি এদ্দুর ফাইয়স, একবারে না যাইয়েরে। কি কও? বেকওয়াই চালান এখন। এগুনরে কদ্দে ওয়াজ। খাইলে ফাম দি দি আসমানত তুইল্লাম না, আগে জবিনত কদ্দুর লামাইয়া না। আঁরারে তো আঁরা খাইলে ফাম দঅনত আছি দে। মুরিদরে এক ফাম, ফিররে আরেক ফাম। তে খাইলে ফাম দঅনত থাকিম কেনে? ফাম কমাইয়েরে আগে গুন ধরিয়ে না। কি কেন লাত ওয়ারাতে? ইয়ান তাইও দেইর। তুই এল্লা এশারের নামাজ ন ফরে দেবা, মাইয়ে বউত জনে। ওয়াজ ভালা লার না? তোঁয়ারারে দেখি আঁত্তু ভালা লার, মাথাত টুপি কেন আনস? সামনের বারত্তে লই আইস। আঁর নবী হদ্দে যার মাথাত টুপি থাকে, ইতার মাথাত আল্লাহর রহমতর ছায়া থাকে। খবরদার, আস্তে কর, আতিকে গলায় দুখ ফাইবো। শান্তি লাগের নি? লাইলে নামাজ ফরি ফেলাইতাম কই, আঁই মিডা গরি কইতে কিল্লাই কইতারা নি? খরা গরি কইলে তো দাই যাবি গই। ইয়াল্লাই রসুলে কদ্দে মিডা কথা কইতে কইতে 90 ভাগ, খরা গরি কইতে কইতে 10 ভাগ। ইয়াল্লাই গম গরি মিডা গরি বুঝাই দি। হনো উগ্গা মসজিদর হুজুরে যুদি সুতির কথা ক, ঘুষখোরর কথা ক, বেনামাজির কথা, বোতলি অলর কথা যুদি খরা গরি ক, ইবার সামনে জুমার ফরাইত ফারিবো না? কিভাবে সরে হন ফরে কমিটি জানে না ন জানে? জানলে খাই ফেলাবি দেরি। তইলে খাই ফেলাবি। হুজুর অলর হুক্কে যাইবো আঁরে হ। এক্কানা বেশ কম গরি কইলেও হুজুর খাইবার লাই দোয়া দি ফেলাই দে তো। হদে অইতো নু। ইবা আঁরারে বেশ খাই ফেলাইয়ে। এইল্লে ফজিলত অলা মানুষ আছে তো। তাইলে তুই বাঁচি থাকো ভাই। ہم بھکاری وہ کریم ان کا، خدا ان سے فضول، اور نہ کہنا نہیں، اور نہ کہنا نہیں، عادت رسول اللہ کی صلوٰۃ یا۔ عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی صلوٰۃ یا۔ নামাজ ফরা ফরিবো না? মেরাজেতে গেলেন নবী বোরাকেতে চড়ে, পাঁচ ওয়াক্ত নামাজ আনলেন উম্মতেরই তরে, উম্মতেরই তরে। রে কঠিন হাশরেতে যিনি করবেন মোদের পার, কঠিন হাশরেতে যিনি করবেন মোদের পার, রহমতে আলম যিনি উম্মতে সরকার, রহমতে আলম। কঠিন হাশরেতে যিনি করবেন মোদের পার, রহমতে আলম যিনি উম্মতে সরকার, রহমতে আলম যিনি। সুবহানাল্লাহ। নামাজ ফরা মনে ন চাইলেও এক্কান হাম গরা ফরে দে, ইয়ান অইলদে কি? আঁত্তে গম ন লার, এদিন বেশি ফরিবি, গম লাইবো। মনে ন চাইলেও এক্কান হাম গরা ফরে দে, ইয়ান অইলদে কি? নামাজ। গার জ্বর অইলে যেডা ওষুধ তিতা লাগে দে ন, হানা তিতা লাগে। ঠিক না? ওষুধ তিতা লাগে দে ন, হানা ফিনা। বউয়ে ফুতর বউ কদ্দে জামাইরে, আব্বায় ওষুধ ন খার। তো ন খাইলে ভালা কেন অইবো? তো ফোয়ায় কদ্দে, আঁর মারে দে তুঁই উদ্দো দুনুজন আইয়ো না। বাফর আত বারাই ধরো নি, আঁই এসকাই রাখা বাইদি। ইবা কি কিল্লাই খাবার দে? ভালা অইবার লাই। চিবি ধরি অইলো ওষুধ এগুন কিল্লাই খাবার দে? কিল্লাই? ভালা অইবার লাই। হনো উগ্গা মানুষ অ ভাই আতিক্কা গেরামর বড় ফজিলত অলা মানুষ এরি বিষ খাই ফেলাইয়ে। ফোয়া অইলো, ফোয়া অক, মাইয়াফোয়া অক, কি খাই ফেলাইয়ে? ইবারে লই গিয়ে দে মেডিকেল। হ প্রফেসর, ইবা বিষ খাইয়ে, ডাক্তররে বুঝার দেরি। ডাক্তরে কি ইবারে লই কুলি চুম্মা দিবো দে না? আগে হদে সিলবর লেখি দিল দে, হদে আগে চাইরখান গামছা লইয়া ফুতরে বান। আট ঠ্যাং চাইরুয়ান। তারফরে বলে ফদনাদি জিনিস গলাই দে। ইয়ে বাইন্দে দে, ইবারে কি মারিবার লাই নে? কষ্ট অইলো বাঁচাইবার লাই। তনরা আঁর হতাগুন তিতা মিক্কা লাইলো, আফাদতে গামছা দি বান্দি মনে গরো না। কি দি? গামছা দি। তো গোস্সা অইলে হাম গরিত ফাইল্লুম না। এক্কানা তিতা অইলে হজম গরিবার তৌফিক দও। আমিন যেত্তে কইয়ো গা জুনুয়াইবা দেরি। ইয়ান বুঝাই আনি দেরি। বউত হুজুর খাই ফেলা দে মানুষ আছে তো। এহন ন হইলেও ফজরত অইলে মারিবো তো। এইল্লা ফজিলত অলা মানুষ আছে না? তাইলে উনত্তুন দোয়া লই ফেলাইয়ো। একদিন ন, দুইদিন ন, থিয়াই থাআ ফরিবো দে। তইলে কবরে চিনে দে যে ভালা আমল, রসুলরে সাহাবী উগ্গা প্রশ্ন গইল্লো, ইয়া রাসূলুল্লাহ, ফইসাআলা হারে হয়? মানি ধনী হারে হয়? আঁর নবী উত্তর দের, আজ্জিলু বিল আমালিস সালেহ, আজ্জিলু বিল আমালিস সালেহ, ফানাইল উমর। হায়াত ফুরাইবার আগে যে ব্যক্তি ভালা আমল গরি ফেলাইয়ে, ইবা অইলদে কবরর জগতত বড় ফইসাআলা। আঁরা তো টিঁয়াআলারে দেইদ্দে বড় ফইসাআলা। নয়, নয়। আঁর নবী হদ্দে আজ্জিলু বিল আমালিস সালেহ, যে ব্যক্তি ভালা আমল গরিগে, যে ব্যক্তি নামাজ দুয়ান ঠিক মজিম ফরিগে, হক হালাল মজিম চইল্লে, আঁর রসুলর সুন্নত অনুপাতে চইল্লে, কবরত যঅনর ওয়ার ওয়ার আঁর নবী হদ্দে ইতাত্তুন বড় ফইসাআলা আর কেউ নাই। ভালো যদি বাসতে হয় নবীকে বাসুন, ভালো যদি নবী তরানেওয়ালা, নবী বাঁচানেওয়ালা, নবী, নবী। আরে প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি নবীকে বাসুন, বলো ভালো যদি নবীকে বাসুন, নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা, নবী। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি নবীকে বাসুন, ভালো যদি। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে তৃষ্ণা মিটে না। সাকারাতের বিছানাতে কি যে যন্ত্রণা, আরে সাত সাগরের কাউসারের পানি দিবেন শাহে মদিনা, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যদি বাসতে হয়। বলো, ভালো যদি বাসতে হয়, নবী তরানেওয়ালা, নবী বাঁচানেওয়ালা, নবী তরানেওয়ালা, নবী। আরে প্রাণের চেয়ে প্রিয় তাই, প্রাণের চেয়ে প্রিয় তাই, নবীকে জানুন ভালো। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানক। ফাঁচ ওয়াক্ত নামাজি গরক। রসুলরে ফুছার লদ্দে, হন ব্যক্তি ফইসাআলা? তো নবীয়ে হদ্দে, যে ব্যক্তি ভালা আমল লইয়েরে কবরত গেইয়ে, ইতে অইলদে বড়। কিয়ামতর দিন অনেক কোটিপতি, অনেক করোড়পতি সোয়াবর গাঁট্টি লইয়েরে উডিবো। উহুদর ফাআরত্তুনও বেশ সোয়াব লইয়েরে কিয়ামতর দিন ফইসাআলা অল উডিবো। দান গরিয়ে, খয়রাত গরিয়ে, জকাত দিয়ে, সোয়াব এগুন জইম্মে দে এরি। উহুদর ফাআরর ঢুইক্কে উডিবো। ফামান ইয়ামাল মিসকালা যাররাতিন খায়রান ইয়ারা, ওয়া মান ইয়ামাল মিসকালা যাররাতিন। ভালা আগে হইয়ে, খারাপ ফরে হইয়ে। তাড়াতাড়ি গরিব গুইন্যা মানুষও কিয়ামতর দিন এইল্লা বলে চাই লইয়ে। ও খোদা, ইতারে দুনিয়াত ফইসাআলা বানাই দিলি, আখেরাতত তো সোয়াবর গাট্টি লই উডি গেইয়ে গই। আঁরারেও খোদা এইল্লা ফেলাইলে আলি দে না। আল্লাহ খোদা যে বিচার শুরু অইয়ে না, তুলি দে না। ফরান লামে এদ্দুর থার না ন থার, এই যে হিসাব খাতা তো ফাল্লার ন তুলি। হিসাবর চার্ট বার গইল্লো, কেরামান কাতিবিনা, يعلمون ما تفعلون। হিসাবর ছাঁচ যেত্তে বার গইল্যো, বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লায়ও বন্দার হক, আল্লার গুন আল্লায় মাফ গরি দিবো। ইবারে হদ্দে হক্কুল্লাহ, হক্কুল ওয়ালিদাইন, মা বাবার হক, আল্লার হক, হক্কুন নাস, মানুষর হক। মাইনষর হক মানুষে মাফ ন গইল্যে আল্লায়ও। কিয়ামতর দিন বিচার যেত্তে শুরু অইলো, ও খোদা, মানুষ উগ্গা তিরিয়ে এব্বারে সিনা ফাড়ি থিয়াই গিয়ে গই। আল্লায় ফুতরে তোয়াই দে বউত দিন অইতে। হন, হদ্দে ইতারে বাড়িত বউত ডান্ডা গুলি মেরি গিয়ে, বউত শিয়ানা আছিল। টিঁয়াদার অই গিয়ে গই। আল্লাহ, ইতার এক্কান জবিন জোর গরি, বল গরি, জুলুম গরি লই ফেলাইয়ে। ইতাত্তে লাডিওয়ালা আছিল, ক্ষমতা আছিল, পাওয়ার আছিল, রাজনৈতিক শক্তি আছিল। আঁই গরিব মানুষ, ইতার লাডি আইন ন ফারি, কিন্তু এদিনে তুই খোদারে আঁই বিচার দিলাম। আল্লাহ, দুনিয়ার জবিনত লইত ন ফাইল্লেও, আল্লাহ, আঁর ইয়ানর বদলা আঁই আখেরাতত লইয়ুম। আল্লাহ, আঁর দিন ইয়ান এহন আই গিয়ে গই, يومئذ تحدث أخبارها। কিয়ামতর খবর যেত্তে হইলা, আল্লাহ, ইতে দে আঁর জবিন্নান দল গরি লই ফেলাইয়ে, ইয়ানর বদলা ইয়ান তুই খোদাত্তুন চাই। আল্লায় হদ্দে, فمن يعمل مثقال ذرة خيرا يره। আজিয়া জাররা জাররা হিসাব অই যাইবো গই। আশা গরি তুই যুদি ফাই থাকস, অইন্য দিন ন ফালাইলেও, ন ফাইলেও, কিয়ামতর মাঠত আঁই part by part হিসাব গরি দি ফেলাইয়ুম। إن الله يأمر بالعدل والإحسان। আঁর বিচারর মইধ্যে তিরকুটি অইতো ন। إن الله مثقال ذرة, আঁই কিয়র উদ্দি এক বিন্দু ফরিমাণ জুলুম গইত্তাম ন। যার যার যেদ্দুর যেদ্দুর প্রাপ্য আছে, আঁই কিয়ামতর দিন ফাইসালা গরি দি ফেলাইয়ুম। ফেরেশতারে অর্ডার দিল, এই মানুষ যে ইতার বিরুদ্ধে দাবি এক্কান প্রশ্ন তুইল্যে, চার্টটান বার গর। ইতে চার্টটান বার গরি নথিপত্র হিসাব গরি দেদ্দে জাগা ইয়ানর মালিক ইবাই। উইতে কিন্তু দল গরি, জোরে বলে দল গরি লই ফেলাইয়ে। বলে হলে মাতিত ন ফারে, এহনো জাগা ইয়ান ইতার দলত। ইবে এই অইতে যা, জাগা ইয়ান দি তুই ফায়দা হাসিল গরি গস। আল্লার বিচার চঅ। যা ফায়দা হাসিল গরি গস, চাষাবাদ গরি গস, বিল্ডিং তুলি বারা হনত আছস, অথবা ঘর বান্ধি দল গরি ফেলাইয়স। আল্লায় বলে part by part নেকি অল হিসাব গরি, আর জাগা দিবার তো সুযোগ নাই। Part by part হিসাব গরি, মানুষ ইবাত্তুন, ওই সোয়াবর ফার ইবাত উইট্টে দে ইবাত্তুন দফর গরি হদুয়া নেকি লইয়েরে, ইবারে, ইবার মন খুশি অইয়ে না? আল্লাহ ফাই ফেলাই, ইতে যেগুন ফায় এগুন আর কাম অই গিয়ে গই। এবার গাছ গাছ এগুলো এরকম। এন্ডে ন লই দেও কাম অইয়ে। লইয়েরে ছুইট্টে গই। আর উগ্গা মানুষ আই উপস্থিত অইয়ে, আয় বারি তাআলা, উইতর হক্কুন ইতারে দি ফেলাইলে, ইতাত্তু তো আঁই হক ফাইয়ুম। হদে কিয়র হক? হত মিন্নত গরি, ইতে এতর এক্কান বিল্ডিং বাইন্দে আঁই ইতার ঘরত বালু দিলাম, ইতে আঁরে এক টেম্পু, এক ট্রাক বালুর ফইসা ন দে, জোর গরি আঁরে থাপ্পড় মারি দুঁরাই দিয়ে। আঁই আর জিদ গরি ন লই, তুই খোদারে বিচার দিলাম দে না, না। আল্লাহ, ইতার ঘর দুনিয়াত থাই গিয়ে গই, কিন্তু আঁই আজিয়া ইতার বদলা ইয়ান দি যেতে দি ফেলা। আল্লায় বলে, খোদা বা চার্ট বার গর। চার্ট বার গরি এইল্লা গরি দিতে দিতে ভাই অলর বন্ধু অলর ফারা লই ফড়শি লই নেকির ফার লই মানুষ যিবা উইট্টে, ইবা দে আস্তে আস্তে সোয়াবর ফার ইবা গলি গিয়ে গই। তার মানে বেগ্গুনে হক ফাইবো দে। হঅ না? লই গিয়ে গই। বউতক্ষণ বাদে ইবার ভাই আইয়েরে উপস্থিত অইয়ে, খোদা, বেয়াগ্গুনর ভাগে যুগে যে ইতার ফারর নেকি দি ফেলাইলে, ইবা আঁর ভাই, বাউন্ডারি কিত্তে আঁর ইয়ান উদ্দা গলাই ফেলাইয়ে দে। দে বাউন্ডারি লইতে আঁর উদ্দা কেসিয়েরে গলাইয়েরে আঁরে বাউন্ডারির বারে ফেলাই দিয়ে, ইতে ভিতরে গলি গিয়ে। এহন কি গরিবা? আল্লায় হদ্দে, দুয়া নেকির ফার লই উইট্টে, তার নেকি নাই। আঁই জুলুম গরিত ফাইত্তাম ন। এক্কান কাম গরো, তোঁয়ার হদুয়া গুনাহ ইবার হাঁদত তুলি দঅ। উচ্চ স্বরে হঅ নাউজুবিল্লাহ। উইট্টে দে সওয়াবর ফাআর লই। মাইনষর হক দিতে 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 সওয়াব তো গেইয়ে গলি গেইয়ে। ইয়া ফরিয়ার গুনা গুনা দুয়ো। হারে মারি খাইতা লাইগ্গো? হারে ঠগাই খাইবা? কিয়ামতর দিন শেষ পর্যায়ে হাইল্লা ডাব্বা অই ঘুরন ফরিবো। ইয়াল্লাই রসুলে বয়ান দের, "আজ্জিলু বিত্তাওবাতি কাবলাল মাউত।" মউত আইবার আগদি তওবা গরো, নিজরে নিজে ভালা অই যও, যার যার হক্কুন তরাতরি বুঝাই দি ফেলো। আঁর নবী হঅদে, দুনিয়াত যুদি সেটিং অই যাইত ফারস দে অয়, কবরর জগতত গেলে তোঁয়ার জীবনর শান্তি ইয়ান আই যাইবো গই। খাই ফেলার দে এইল্লা হাজার হাজার। ভাইয়ে বইনর হক ন দের দে এইল্লা হাজার হাজার। খবরদার, যার যার হক তারে বুঝাই দও। নইলে সন্তুষ্ট গরো। যেদ্দুর ফারো, বইনত্তু হতা হঅ, "ও ভাই, তোঁয়ার দায় লাগতো ন। তোঁয়ার আউয়াল আঁরে দি ফেলাই, তুই তো আঁরে মহব্বত গরস তো।" তারফরে ফির সম্পর্ক। ভাই অল, মুরব্বি অল, কিয়ামতর দিন ইবা ভয়াবহ দিন। হার অইতা ফরিবো দে? খিয়াল আছে না? মা আয়েশা সিদ্দিকা বয়ান দের, "ও রসুল, এ ঠেং ন হরাইবো না, 50 বছর কেনে থিয়াই থাইক্কুম?" আঁর নবী উত্তর দের, যারা আঁই রসুলর খাঁটি উম্মত অই গেইয়ে গই, যারা ফাঁচ ওয়াক্ত নামাজরে ক্লিয়ার গরি ফেলাইয়ে, যারা মানুষর হক হালালরে চিনি ফেলাইয়ে, যারা নিজরে নিজে চিনি ফেলাইয়ে, অবুক দুনিয়া লই ফল অই গেইয়ে দে না, একদিন না একদিন কবরত যাগো ফরিবো। কবরত যাইয়ুম দে এডে বউ থাইকতো ন, ফোয়া থাইকতো ন, এত বিশাল সম্পদ এগুন আঁত্তে ফেলাইয়েরে যাগো ফরিবো। দে দুনিয়ার জগতত্তুন, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল উলা। দুনিয়াত্তুন তো আখেরাত উত্তম। দুনিয়াত থাকা অবস্থায় আখেরাতর সম্বল যুদি জোগাড় গরি যাইত ফারি দে অয়, তইলে কবরত হাশরত শান্তি ফাইয়ুম। হদে খিয়াল দিয়ান যাত্তে আই গেইয়ে গই। যে মা বইন অলে, অবুক দুনিয়া লই ফল অই গেলে অইতো ন, টেলিভিশন লই ফল অইলে অইতো ন। এই সংসার ফেলাই একদিন আঁত্তে যাগো ফরিবো। এহন মরি গেলে গই জামাই আর উগ্গা বিয়া গরি ফেলাইবো। তার এগুন লই ফল অই কি লাভ কি? আঁই এক্কান আল্লার এবাদতত গলি যাই গই। মা ফাতেমা খুশি অইবো, মা আয়েশা সিদ্দিকা খুশি অইবো। যে মাইয়াফোয়া ফাঁচ ওয়াক্ত নামাজ ফরি ফেলাইয়ে, ফজরত উডি এক ফাতা দুই ফাতা কোরআন শরীফ ফরি ফেলাইয়ে। আঁর নবী বয়ান দের দে মাইয়াফোয়া ইবার জীবনান খুলি গেইয়ে গই। কিয়ামতর দিন ইবা আঁর মাইয়া মা ফাতেমার লই বেহেস্তত থাইবো। আল্লাহু আকবার। ইয়া রাসূল। গাউসুল আজম দস্তগীর। কিয়ামতর ভয়াবহতা বড় কঠিন রে ভাই। হন বুঝে বাড়িত বই লইলা। আজান যেত্তে দিয়ে মসজিদত ন দুরন না। আঁর নবী হঅদে, যারা আল্লারে ডরাইয়েরে দুরা শুরু গইল্লো মসজিদত, অবুক জীবনান তো ফেলাই দিলাম। অগদা এক্কানা তোর ডরে দুঁরিদ্দে, আঁর নবী হঅদে দুঁর মারি গেছ দে ন। জীবনর নালা ইন খারাজাল মাকান ফিত তরিক। রাস্তা আজু দুঁর গেছ দে ন। তোর ফিছদি ফেরেস্তা অলে দুঁরা শুরু গরি গিয়ে। ও ফেরেস্তা অল, তরাতরি লেখছো না, লেখছো না, এই মানুষ তো বুঝি গেইয়ে গই, আঁই আল্লার ডর কি জিনিস। এই মানুষ তো আখেরাত বুঝি গেইয়ে গই। ইবার কদমর নিচে নালা ইনর নিচে যে ধুল বালুন বাজের, এগুন ইবার লাই নেকি হিসাবে কিয়ামতর লাই লাই দেছো না। উচ্চ স্বরে হঅ সুবহান। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রাল্লাহ, নূর মুহাম্মদ ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রাল্লাহ, নূর মুহাম্মদ। আরে মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আমার হযরত কেবলা মাওলানা আরজি কবুল করো না, হযরত কেবলা মাওলানা আরজি কবুল করো না, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আমার আরজি কবুল করো না, আমির জামান মাওলানা, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রাল্লাহ, নূর মুহাম্মদ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بر غم سے یہ سفینہ۔ সালাম। নবী নবী বলে হায় কেঁদে কেঁদে দিন যায়, নবী নবী বলে হায় কেঁদে কেঁদে, তবু পাই না দিদার দমে। নবী লাখো সালাম কদমে, নবী। আরো জোরে জোরে। নবী নবী বলে হায় কেঁদে কেঁদে, নবী নবী বলে হায় কেঁদে কেঁদে, তবু পাই না দিদার দমে। নবী লাখো কদমে, নবী। দয়ার নজরে চাও গোলামেরে দেখা দাও, দয়ার নজরে চাও গোলামেরে, ধন্য করো জীবনে। নবী লাখো নবী, নবী নবী বলে হায় কেঁদে কেঁদে, নবী নবী কেঁদে কেঁদে, তবু পাই না দিদার অদমে। নবী, নবী। আলহামদুলিল্লাহ। শোকর। অনরার মহব্বত দেখি শান্তি লাগে। এত শহরে যাই গেলাম। আঁই আজিয়া শহর ধরি ফেলাই দে। আঁর ভাইয়রে হই, আঁর তো আবার মাহফিলে কাইন্দা যাই নাই দিয়ার। ইতে তো হদ্দে আঁরে। আঁরে 9টা ওয়ান অইলে ইন্দি গর, আর 9টা ওয়ান অইলে ইন্দি কিনি গর, অনে আঁরে এক্কানা চাই। আল্লায় আশেক অলরে কবুল গরক। অবা শান্তি লাননি? আঁই বউত দরকারি দুই চাইরর কথা হইদ্দি। উন দরকারি ন না? অবা মা বইন অল উনো। টেলিভিশন চাইরগে নি, হইত ফাইত্তাম ন। চাইরগে না? আজিয়ার রাইতল্লাই অ ভাই, অ বইন অল এক্কানা ইজ্জত গরি অইলে লাগো না। হষ্ট অই যাইবো গই, তো ফজরত উঠি তো কাজা টানি ফেলাবি। তো এক্কানা খোদার দোয়াই দিলেও কি মানিবো না? ন মানিলে তো কম অইয়ে। তো আজি অইলো এক্কানা। অ বইন অল মন খুলি। আশেক অলরে অনরারে দেখি শান্তি লার, আল্লাহ বেয়াগ্গুনরে কবুল গরক। তইলে ভালা আমল গরা ফরিবো। আর মাইনষরে অক্কালি দি ফেলা ফরিবো। এঁডে ন দিলে অইলো। এঁডে তো গা ঠেলিয়েরে ন দি, দূর দিতাম ন, কি বোধ তুই কি দিবি? তোরে কি দিবো? তোরে টাইম মতিন ধরিবো দে না। তোরে কি দিবো? জগৎ উগ্গা ফরি লইয়ে ধরিবার। বউত ভাই মরি যাইয়ে দে। ভাইফুত উগ্গা। হ্যাঁ, মন খুলি ভাইফুতে হাঁদের, আঁর বাপ মরি গেল দে না, একালা। এত ছোড কালা। ভাইয়ে মন খুলি বেড়াই ধরি। ভাইফুতে দুয়াত থাকার বাপ মরি গিয়ে দে। চাচা থাইলে ভাইফুতরে বেড়াই ধরে, ও ভাইফুত ন হাঁদিস। আঁর নবী হদ্দে হাদিস শরীফ, চাচা বাপর মতো। চাচা হাদিসর আবার চাচা ভাইফুতরে বেড়াই ধরে, ও ভাইফুত ন হাঁদিস। আঁর ভাই মরি গিয়ে দে বড় ন। এ ফাঁকদি যদি তুই উদ্দা যাতি গই, গোড়া ভিডি আনা আর অইতো। এইল্লা বউত ফজিলত অলা চাচা অল আছে তো। ইয়ে কি মহব্বত গইল্লে তো না, হাঁদের দে এঁডে ফাঁকদি বুঝাই দিলি। ও ভাইফুত তুই কেনে লই গেলি? তুই উদ্দা যদি যাতি গই, গোড়া ভিডি আন। যে জাগার দাম বাইর গিয়ে উডা। তুই তো আইয়েরে বেজাল থাই গিয়ে। তুই মরি গেলে তোর মারে কিভাবে দুঁরা ফরে আঁরাত্তে জানা আছিল তো। এইল্লা বউত ফজিলত অলা মানুষ আছে। তাইলে দুঁরাবি দে দি। খবরদার! জাগা থাইবো ফরি, মানুষ থাইবো মরি। তুই এইল্লা এডে ফরি থাই, বিল্ডিং বিল্ডিং ফরি আর নাই। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। ভাই অল, মুরব্বি অল। তইলে কবরর মাডত ন, কিয়ামতর দিন থিয়াই থাআ ফরিবো দে। থিয়াই থাইত ফারিবা নি? রসুলর স্ত্রী অলত্তে ফইজ্জন্ত চিন্তা গইল্লে কি দে? কেন অবস্থা অইবো? মা আয়েশা সিদ্দিকা যিবাত্তে সনদ সহ 4 লক্ষ হাদিস মুখস্থ, যিবারে রসুলর জবানে গ্র্যান্ড মুফতি বিলে কইয়ে, ইবা এই পর্যন্ত ডরার না? আর আঁরার গুনে ন ডরার। এ দুয়ানে কি জামাই ফেলাই দে। ফজরত উডি এত্তর মা বইন অলে এক্কানা কোরআন হাদিস ফইত্তো। এক পাতা দুই পাতা কোরআন শরীফ ফইত্তো। এখন এই ঝামেলাত আছে না? 11টা 12টা বাজে দে টেলিভিশন চাইতে চাইতে। নয়া নয়া ফিল্ম চার। তুই বার ফজরত উডিত ফারিবি না? ফজরর নামাজর আর সুযোগ ফাইবি না? এত্তর মাইয়াফুয়া সব সাথী উডি ঘর দুয়ার ঝাড়ু দি মত্তরে উজুখান বানাই মসল্লান বিছাই দুই রাকাত নামাজ ফরিয়েরে না কোরআন শরীফ লইয়েরে ডুলি ডুলি দুই চাইর বার ফইত্তো। ঠিক ন না? এখন ডুলের দে না, ইবা গোডা ঘর ডুলাই ফেলার দে। এ বেয়াক্কল অল উডের কাঁচা কদুয়া বানাই বই লই। বেয়াগ্গুনরে ডুলার দে। আছে তইলে ফজিলত অলা। তাইলে কম অইয়ে, উনর ওয়ার ওয়ার আনবই। দইও সওয়াল করতুন। দরকারি জিনিস। মা বইন অল কেনে লই গেল গই, আঁই ন বুঝি জানি। রুচি পাল্টাই গিয়ে আঁর মা বইন অলর। ইয়ান আইলে ইয়ান আনো, ইয়ান আইলে ইয়ান আনো, জামাইর লেমটি ফুয়াইতো ন দের। শুধু দুঁরার দে। ইয়ান আইলে ইয়ান আনো, ইয়ান আইলে ইয়ান আনো, মানুষ তো আনি ফারে ন ইয়ান। রুচি বাড়ি গিয়ে গই দে কিয়া? টেলিভিশনে বাড়াই ফেলাই দে। উইতে কইল্লা শাড়ি ফিন্দি, তুইও ফিন্দিবো। উইতে ব্লাউজ কইল্লা ফিন্দি, এইল্লা ফিন্দিবো। উইতে কানর দুল কইল্লা লাগাই। আল্লাহ আঁর মা বইন অলরে হেদায়েত গরক। জোরে কও না। ও মা বইন অল, পর্দানশীন অই চইল্লো। ন মানের, ন মানের, হুদুই ন মানের দে। এনে চেহারা ইয়ান। বোরকা যদি উগ্গা জোরে জারে ফিন্দন ফরে এরি, বোরকা ইবার উদ্দি কদুয়া ডেকোরেশন লাগাই হইতে। মানি, কিয়ত্তে ন চাইলে অইবে হুজুর? বোরকা ইবার। আঁর রসুলে বয়ান দের দে, মা ফাতেমাত্তে যদি হনোদিন হলে বেকলে বার অইতো, এত বিশ্রী বোরকা আছিল, এত বিশ্রী বোরকা আছিল, মানুষ মানে কিয়ত্তে চোখ গেল ইক্কে ফিরি যাইতো গই। মুক্ত গরি গিয়ে, গরি গিয়ে। বোরকা ইবে। বোরকা ফিন্দি কি দে কই দে কিল্লাই? মানে ইবারে ন চাইবার লাই। ঢাকি ফেলাই দে এরি। বোরকা মানে আবরণ গরি দে কিল্লাই? ইবারে বোরকা কর দে আবরণ গরি দে ইবারে ন চাইবার লাই ন না? দোয়ানে দোয়াইবার লাই, গল্লা দে মানে ইবারে কি চাইবার লাই না ন চাইবার লাই? ন চাইবার লাই। বোরকা ফরা ফরা দে চাইবার লাই। এখন বোরকা ইবে যে ডিজাইন লাগাইয়্যে ভাই, কিয় চোখ ন গেল? বোরকা ফিন্দে বড় ভালা অইয়ে। আঁর নবী কদে বোরকা ফিন্দস। মানুষর শরীলর মূল অইলদে কি চেহারা? আরে কও না। মানুষ এডে শরীলত কিছু নাই তো, মেইন মুখ অইলদে কি? মুখ দেইলে কইত ফারিবো দে ইবার শরীল আগাগোড়া কইল্লে, ইবার অবস্থা কইল্লে, ইবার গঠন কইল্লে। বোরকা ফিন্দিলি তো চেহারা ইন গরিবো কেনে? এখন ইলে গোল গরি এক্কান বানাইয়্যে। যেন জিনি ফোকাঁডর ফান। আরে মা। বোরকা ফিন্দে ঠিক অ ভাই। তারফরে ইন্দি দেন আঁডো দিক্কু কে বার অই দেরি। ও বিড়িয়া গরের দে, বাত্তি দিক্কে। ইয়ান কাল্লুয়ার দোয়ান না রে, ইয়ান সলামাইন্নার বউ না রে, ইবা বল না না রে। তোরে এনে ভিডিও গইত্তে কই দেখুন। ইবা বেলড়ে যাই। উইতারা দোয়ানত্তুন বইয়েরে কঅ, অ, আঁর ভাইতারা কঅ দে। কিরে ওডা? ইবা রহমাইন্নার বউ না রে ওডা? বড় কয়সা লাগে। এনে কেন লার কঅ? তুই গরর দে মিক্কে, তোর গরর দান মিক্কে। আঁর নবী কদে, ক্বালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আন নজরু জিনা, হনো উগ্গা মানুষ এরে গুরুত্তুন মাইয়াফুয়া ইবারে চাই ফেলাইয়ে। কয়সা ছোড। আঁর নবী কদে বাজি গেইয়ে। ইয়ান জেনা অইয়ে। ইয়ান কি অইয়ে? তোরে চাইয়েরে কিল্লা মানুষ মন্তব্য গইল্লো। কিয়ামত পর্যন্ত ইয়াউমা ইউহমা, গরম গরি গরি ফাতুকওয়া বিহা, লোয়াত সেঁক দিয়েরে আগাগোড়া চেহারা গুনে সেঁক মারা শুরু গরিবো। জোরে কঅ নাউজুবিল্লাহ। দেহা গইয়্যো বইন অল। টাইম মজিম জিনিস গরম গরের। ও চালাই। ও চালান না? চেহারা গুরো গই। হে চেহারায় তোঁয়ারারে সাক্ষী দিবো। রসুলে পাকের সহিহ হাদিসর সিহাহ সিত্তার হাদিস আছে। হদে যেই মাইয়াফুয়া, যেই মহিলা বাহার মারি ঘরত্তুন বার অইয়ে, বাহা মারিয়েরে ঘরত্তুন বার অইয়ে, ঘরত ন আইয়ন পর্যন্ত, এই অইতে যতক্ষণ বারে আছিল, এতক্ষণ ইবা তাকসুরুনা লানা, ইবা আল্লাহর গজবর মধ্যে নিহিত আছিল। মানে ইবার উদ্দি খোদার জগতর লানত গরি বিলে কর দে। জোরে কঅ নাউজুবিল্লাহ। কি মারি? বাহার মারি মারি বাঁকা অতি গরি এরি। গাত বাঁত লারি সারি ফিন্দি। আরে মা, ইদানিং যদি মাইয়াফুয়া অলে সেন মারে। রসুলে কি কইয়ে দে? হুনুন না, আঁর মা বইন অল, আল্লাহর রসুলে কর দে, হদে যেই মাইয়াফুয়া ঘুম যাইবার আগ্গান দি গরি, স্বামীর মন খুশি গরিবার লাই শরীলত এক্কানা কি মাইরগে? আতর সেন্ট লাগাইয়ে। যতক্ষণ শরীলত খুশবু থাইবো, এতক্ষণ ফইজ্জন্ত আল্লাহর রহমতর ফেরেস্তা ইবার গুনাহ মাফ গরা থাইবো। শুধু চিল্লানত থাইবো দে, আল্লাহ মাইয়াফোয়ার গুনাহ মাফ গর, ইবা কেনে জামাইর সন্তুষ্টি কামনা গইল্লো। জামাইরে সন্তুষ্টি গরিবার লাই যে মাইয়াফোয়ালে কি মাইরগে? সেন্ট মাইরগে, যতক্ষণ শরীলত খুশবু থাইবো, এতক্ষণ আল্লাহর রহমতর ফেরেস্তা বলে বাড়িত গিরি গিরি শুধু মাইয়াফোয়া ইবার গুনাহ মাফ চাইবো। এ সেন্ট জামাইল্লাই মারের না? হদে আজিয়া ফলনর মেহেদি অনুষ্ঠান আছে। শাড়ি এক্কান ফিন্দুম, উল্ডাই ফুল্ডাই ভিডিও তুইল্লুম, বেডাইনে আঁরে মন খুলি চাইবো। ফলনার বউ হদে পয়সা আছে। আরে মা, কয়লা, ভালা লাগে না? হতর মুসিবত। যতক্ষণ ফইজ্জন্ত রসুলে হদে ঘরত্তুন বার অইয়ে, যতন ঘরত ন আইয়ে, এতন ইবার উদ্দি আল্লাহর জগতর ফেরেস্তা অলে কি গরিবো? আঁর হতা উন গোস্সা লাইবো। তবু আল হক্কু মুররুন। তিতা অইলেও হজম গরি ফেলা ফরিবো। তিতা অইলেও আল্লায় বুঝিবার তৌফিক দোক। ওবা মা বইন অল, বেফরোয়া ন অইয়ো। নামাজ দোয়া ফরো। আঁর নবীয়ে বয়ান দেদ্দে যে, কোরআন শরীফত আছে, في بيوت, আর উগ্গা আছে, في بيوت أذن الله أن ترفع ويذكر فيها اسمه يسبح بالغدو والآصال, উগ্গা আয়াত আছে তো। যে ঘরর মইধ্যে সকাল সন্ধ্যায় জিকির গরিগিয়ে, আল্লাহরে কোরআন গরিগিয়ে, আফজালুল ইবাদত তেলাওয়াতুল কোরআন। এইল্লা এক্কান ঘরর মইধ্যে কোরআন শরীফ সকাল সন্ধ্যা তেলাওয়াত অইয়ে, আল্লাহরে স্মরণ গরিগিয়ে, রসুলর উদ্দি জিকির গরিগিয়ে, ইবার নামে ঘর ইয়ান, في بيوت, ঘর ইয়ানর নামে আল্লায় আয়াত নাজিল গরেদ্দে। ও রসুল, ওই ঘরগান আঁত্তু বেশি ভালা লাইগ্গে। আল্লাহ, নবীয়ে হদ্দে, অনত্তু হার ঘরর উজু নজর গেল গো? ও আল্লাহ, অনত্তু হার ঘরর উজু নজর গেল গো? في بيوت, ওই ঘরগান আঁত্তু বেশি ভালা লাইগ্গে, بالغدو والآصال, যিবার সকাল সন্ধ্যা যে আঁই আল্লাহর তসবি ছাড়া হনো তসবি ন ফরে, হদে এইল্লা ঘরগান, অন রসুলর উদ্দি দরুদ শরীফ ফরিগিয়ে, ঘর ইয়ান ভালা লাইগ্গে। তো নবী আর দেরি ন গরে, ও খোদা, ইবা হার ঘর? ইয়ানরে যে অনে কুদরতর খোদা চোগত লই ফেলাইলে, হদে রসুল, ইয়ান আর কিয়র ঘর ন, ইয়ান অনর মাইয়া ফাতেমার ঘর। যে ঘরর নামে কোরআন শরীফর আয়াত নাজিল অইয়ে, যিয়ানত আল্লাহর তজকেরা চলে, জিকির চলে, মানে মা ফাতেমা বলে ভাত সালন বাইত্তো লাইত্তো বলে টানি টানি কোরআন শরীফর আয়াত অল ফইত্তো। আঁর রসুলর উদ্দি দরুদ শরীফ ফইত্তো। ঘরর নামে ফইজ্জন্ত কোরআনর আয়াত নাজিল অদ্দে। ঘরর নামে মানি, ঘরর মাইয়াফোয়া ইবার নামে। এ তোঁয়ারার নামেও আয়াত নাজিল অইবো। এ ভিডে কেনে তুলি ফেলো তুই? আল্লায় আঁর মা বইন অলরেও হেদায়েত গরক। আরো জোরে কও না। বাংলাদেশত আবার মহিলা অল উন্নত অইয়ে। ফদ্দার হতা কইলে মাইয়াফোয়া আঁর ফদ্দা উল্ডে ফেলাইবো। এলা তিন ডর লাগে। কারণ যেনে দল, বিরোধী দল বেয়াগ্গুন মহিলা, এনে আঁরে লাইবো না, ফুয়ানা মেডিত মারি ফেলাইবো। তবু আঁই যা ফারি রে ভাই, চেষ্টা গরি দেরি। এন্ডে কইবো দে হুজুর, অনে হন ফদ্দার হতা কইয়ে, হুজুরর ফদ্দাআন ঠিক গরি দে। তার মানি আঁরে, মানি জানাজা ছাড়া কবরত গলাই দিবো দে। গোডা দেশ উন্নত অই গিয়ে গো। এন্ডে হুজুরে হন ফদ্দা ফদ্দা গরে। ইয়ান কই দে ন ভাই অল। মাইয়াফোয়ারে নবীয়ে ঘরত বই থাইকতে কই দে ন। নবীর শিক্ষা, করো না ভিক্ষা, মেহনত করো সবে। কেউরে বই থাইকতে ন কয়, কর্ম দদ গইত্তে কই। চঅরিও গরো, ইয়ান গরো, ফোয়া ফরো, মাস্টরি গরো, চঅরি গরো মানা নাই, কিন্তু ফদ্দার ভিতরে গরো। চঅরি গরো মানা গরি কিনা? তোঁয়াত্তু কর্মত যাবার মানা গরি কিনা? কিন্তু নিজরে নিজে শালীনতা বজায় রাখো, ইয়ান কই দে না। কেউরে উমত ঘরত বই থাইকতে ন কয়। ঠিক ন না? যিন্দি যা ফরে যা ন ফরিবো না? জোরে কও না। আল্লায় হেদায়েত গরক। ওদিনে মুরাদপুর, মুরাদপুর চিনো না? মুরাদপুরর ইন্দি ট্রাফিক উগ্গা দি ফেলে দে মাইয়াফোয়া। এইসব ট্রাফিক দিয়ে দে কি? মাইয়াফোয়া দে মাইয়াফোয়া, ভাই, আঁই যাইদ্দে হডে? বালুচর হাটহাজারী। হডে? ট্রাফিক উগ্গা দি ফেলাই দে মাইয়াফোয়া। কেন দুগো মরদফোয়া খাড়া গইলে কাইরে তো। মাইয়াফোয়া ইবা দে ইবা, আবিয়াতা মাইয়াফোয়া, জোয়ান। একবার চোগত লাগে দিল্লি। ইবা একবার ইক্কা গরে, একবার ইক্কা গরে। ডেরাইভার তো কদুয়া ফজিলত অলা আছে। হদে আফা ঠিক আছে। এনে কেন লাইল কও না? ইতে ইতারে মারি দের, ইতে ইতারে মারি দের, ইতে ইতে ইয়া কি রক্ষা অই দে না বা মারি দিল দে। ইতে গাড়ি উজু খিয়াল আছে না? ইবা উজু চাইতে চাইতে ইতে ইতারে মারি দিয়ে। ইয়া যিন্দি রক্ষা গইত্তে কইয়ে ইন্দি ফেঁচ বাজাই দিল দে। কেন্দি মাইয়াফোয়া দুগো মরদফোয়া না দিল। অবা বেকইশা লানি হনো। আল্লায় আঁর মা বইন অলরে ফদ্দানশিন অইবার তৌফিক দঅ। আর এক্কিনি জোরে কইতে তো। সালাতুন ইয়া। অ ভাই অল, মুরুব্বি অল, কিয়ামতর দিন থিয়াই থাআ ফরিবো দে। অদত আছি নে? তাড়াতাড়ি মা আয়েশা সিদ্দিকা নবীরে প্রশ্ন গইল্লো, "ও রসুল, কিয়ামতর দিন অনে নবী হডে তাইবা, আঁরার হন উফায় অইবো? আঁরা অনর স্ত্রী ন না? আঁরার ভয়াবহ হতা ইয়ানর অবস্থা, অনে রসুল হডে তাইবা?" তাড়াতাড়ি আঁর নবী হত সুন্দর গরি উত্তর দিয়ে চঅ। ও আয়েশা, শুধু আঁর স্ত্রী দে তোঁয়ার হবর লইয়ুম দে ন। তুঁই তো আর বেনমাজি ন, তুঁই বড় আদব অলা মাইয়্যাফোয়া, তুঁই আর বেনমাজি নে? আয়েশা শুনো, যে মানুষ, যে মাইয়্যাফোয়া, যে মরদফোয়া ফাঁচ ওয়াক্ত নামাজসান ফরিগে, আঁই রসুলর সুন্নত অনুপাতে চইল্যে, আঁই রসুলরে ডরাইয়্যে, আল্লাহর সন্তুষ্টি কামনা গরিগে, যে মাইয়্যাফোয়া আফজালুল ইবাদাত তেলাওয়াতুল কোরআন, ফজরত উডি এক ফাতা দুই ফাতা আল্লাহর কোরআন শরীফ ফরিগে, কিয়ামত ইয়ান ইতার লাই হত সোজা অই যাইবো হইত ফারন নি? ইবা কিয়ামত ইবার লাই 50 বছর অইতো ন, আর বাদ বাকিল্লা 50 বছর অইবো। কিন্তু এই মানুষুন যেগুন ফাঁচ ওয়াক্ত নামাজ দোয়ার মইধ্যে লিপ্ত থাইকতো, মানুষ যেত্তে বড় বড় মাছ অলে যেত্তে গভীর ফানি ফাই শান্তি লাগে, ঠিক ন না? গুরা ফোয়া যেত্তে মার বুক ফায় কি লাগে? শান্তি লাগে। আল্লাহর ওলি অলে যেত্তে রসুলর সন্ধান ফায় শান্তি লাগে। ভালা উগ্গুয়া মুরিদান যেত্তে ফীররে ফাই ফেলায় শান্তি লাগে। ঠিক তদ্রূপ আঁর উম্মত অলর ভিতর ওই মানুষুনত্তু শান্তি আই যাইবো গই, 50 বছর আর খাড়া ফইত্তো ন, বাদ বাকি কিন্তু 50 বছর খাড়াইবো, শাস্তি ভোগ গরিবো। ওই মানুষত্তু 50 বছর লাইগতো ন, এগুনত্তু মনে অইবো দে চাইর রাকাত ফরজ নামাজর সমান। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। হরাখা। মোমেনর লাই কিয়ামতর সময় অইবো দে চাইর রাকাত। আর বাদ বাকি অইবো দে 50 বছর। নফল হইতে তো নবী হইতে ফরজ। চাইর রাকাত কি হই? কি ন হঅ? ন হঅ, কিয়া? নফলর হেকমত আছে, ফরজর হেকমত আছে। ইমাম আজম আবু হানিফার মসলা, হনো উগ্গুয়া ব্যক্তি ফরজর নামাজর নিয়ত বাইন্ধে এশার অক্ত। কি এ? ফরজর কি বাইন্ধে? বেশি 10 মিনিট, ইয়াত্তুন বেশি 12 মিনিট, ইয়াত্তুন বেশি অইলে অসুবিধা অইবো। নামাজ, এশারর নামাজ, বেশি চাইর রাকাত নামাজ ফরাইতে ক মিনিট লাগে? 7 minute, 8 minute, 10 minute, 12 minute, বেশি 15, তাত্তুন তা যাইতে পাইতো ন। চাইলে মসজিদে হুজুর তাই যাইতে পারিবো না? বেগে এই তো, এত অন্তর নামাজ ফরান মানা, ফরজ নামাজ এত গরিত পারিবো না? চাইর রাকাত নামাজ ফরাইতে লাইবো তো বেশি তইলে, বেশি তইলে 15 মিনিট। ক মিনিট? ক মিনিট? ইয়াত্তুন বেশ কেউ গরিবে না? ফরজ নামাজ এশার ইয়াত্তুন বেশ গরিত পারিবো না? তার মানি নফল ন হয় নবী। কিয়া? ইমাম আজমে বলে, যেত্তে এশারর নামাজ ফরি বার অইতো, ঘরত যেত্তে গলইতো, নফল নামাজর দুই রাকাত না ফাঁজর নিয়ত বান্ধি ফেলাইতো। এক রাকাত এক ঠেঙর উদ্দি থিয়াই 15 ফারা কোরআন শরীফ ফরি ফেলাইতো। আর এক রাকাতত আবার উডি আর 15 ফারা, মানে দুই রাকাতে এক খতম, মানে গোডা লাগিগিয়ে গই। কারণ নফল নামাজর লাই হনো সীমারেখা, কিন্তু ফরজর উগ্গুয়া কি থাকে? সীমারেখা। তার মানি মোমেনর লাই, ইমানদারর লাই চাইর রাকাত ফরজ মানি মাত্র 15 মিনিট কিয়ামতর সময়। محمد کی امت نہ جائیں گا دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ নামাজ ফরা ফরিবো না? মনে ন চাইলেও এক্কান হাম গরা ফরে দে, ইয়ান অইলদে কি? নামাজ। বউত জনে হদ্দে আঁত্তু অসুক লার। কি লার? মানে লেডাত্তুন উডিত ন ফারের। আঁর নবী হদ্দে উডিত ন ফাইল্লেও ঝামেলা নাই। ইশারা ইশারা গর। মানে আঁই চাইর রাকাত ফরির, ফরির। আঁর নবী হদ্দে আদায় অই গিয়ে গই। কেউ উডি বইত ফারগি, কিন্তু রুকুত যাইত ন ফারে, সইদাত। আঁর নবী হদ্দে ঝামেলা নাই। এনে দূরত এইল্লা গর। মানে আঁই নামাজ ফরির, সইদা মারি, সইদা মারি। আঁর নবী হদ্দে আদায় অই গিয়ে গই। আর হদু হালত ভাসের, আরে, আঁই নামাজ ফইত্তাম দে মানুষ, আঁই কা হালত ভাসির? ও হদা আঁরে কেডে বঙ্গোপসাগরত ফেলাই দিয়স? আঁর নবী হদে, অক্ত অইলে এডে ইশারা গরো। আল্লায় ফানিত অইলে আঁই ফরির। আল্লায় হদে, আদায় গিয়ে গই। হারাত, উডাত, বুডাত, লেডাত, যেডে তাইবা তাকো। নামাজ ফরিগো, নামাজ কি অইয়ে? জোরে কও না। ফারত, ফারত, ফারত। হ্যাঁ, নামাজসান ফরিয়ে না। মানুষজন কেউ ন থাইলে ন থক, আল্লাহ তো আছে। আল্লায় আঁরে দেখের। ও খোদা, কিচ্ছু ন জানি। মানুষ যেত্তে একলা থাকে, আল্লাহর ডর থাকে। একলা থাইলে আল্লাহর ডর থাকে, মানে ইবা কবুলিয়তত ফোঁইচ্ছে। ইবা কবুল অইবো। কি আছে দে? আল্লাহ খোদা, মানুষজন কেউ নেই। তো খোদারে ডরাইর। নামাজ দোয়া ন জানি। হদ্দুর কবুল অয় হইতে ন ফারি। হতক্ষণ জীবনত গিয়ে গই। আল্লাহ, তোর ডরে মারের দে। এনে নিয়তটান বাঁধি। এনে ফাহারর হুরুদি গুরা গুরা গরি কি মারের? সইদা মারের। আল্লাহত্তে বলে হইলে ভালা লাগে, হই ন ফারে দে। তরাতরি বলে লামকানত্তুন নিচের আসমানত আই গিয়ে। দামি দামি ফেরেস্তা অলরে বলে আল্লায় খুশিয়ে ডাকে দে, দহিকা দহিকা আল্লাহর টাকা সানি আইর হর দে। ওই ফেরেস্তা কাস্তি কাস্তি, ওই ফাহারর হুরুদি ইতারে চা। ন ফরির তাই গেল গই, কি ডাক দইনে নু আছে। কিন্তু এডে এরর ভিতরে কেন আঁই আল্লাহরে জিন্দেগির চোগে ন দেখে। হইল্লা গরি ডরাই ফেলাইয়ে চা। সইদা মারের দে ভালা সুরও ন জানে। আঁই আল্লাহরে হইল্লা ডরাইয়ে চা, আত্তাইয়ে গো তলে ফরি ন জানে। আঁই আল্লাহরে হইল্লা ডরাইয়ে চা। এই মানুষজনরে বিয়াস্ত ন দি হারে দিয়ুম, তোরা এক্কানা হ। সুবহানাল্লাহ। ফেরেস্তা অলরে বলে ডাকি ডাকি আল্লায় বুঝাই দের দে। এগুনরে বিয়াস্ত ন দি হারে বিয়াস্ত দিবো? নামাজ ফরা ফরিবো না? ফরিবো। এডে মূল ওয়াজ, এডে মূলর মূল। এডে ওয়াজ হুনিয়েরে এক্কান হাম ধরাই ফেলাই থাইলে, ফাঁচ ওয়াক্ত নামাজসান যুদি ধরি ফেলা দে ভাই, আঁই মনে গরি দে আঁরার সাফল্য ইয়ান আই গিয়ে। ওয়াজর মূল্যান আই গিয়ে। আঁর নবী হদে উজু বানর, মসজিদত যাইয়েরে মুখত ফানি দর, আতত ফানি দর। হদে ঝামেলা গরি গেছ দে ন, মুখত আতত ফানি দিয়স দে ন, কবরত যনর উয়ারে চেহারা ইয়ান এডে বাত্তি লাইট হিসাবে জ্বলের। সুবহানাল্লাহ। এডে হনো বাত্তি সিস্টেম নাই, তোঁয়ার বাত্তি তুঁই ফর অই গিয়ে গই। সুবহানাল্লাহ। আরেক্কান জিনিস দরকারি কথা কইয়া ভাই। গোস্সা ন অইয়ো, জোয়ান বুড়া বেয়াগ্গুনে ন, আঁর বাজান তারা। নামাজ ফরগি দিন দেখা গেইয়ে নে? ও জোরে কও না। ইয়ে কবরত তোঁয়ারা যার দাইজো দেখা দেক্কি নে? দেক্কি নে? রোজা থাক্কি দিন দেক্কি নে? হজ গরগি দি দেক্কি নে? দান খরাত গরগি দি উন্দি, কিন্তু ফজিলত এগুন দেক্কি নে? কিন্তু এক্কান জিনিস দেখা যাদে, এক্কান জিনিস আছে, তরাতরি গেলে মাত্র দেখা যাবে। মুসলমানিয়তর, মুসলমানিয়তত ইমানদারর এক্কান বড় মূল জিনিস। মানুষর নামাজ দোয়াগুন যাইতে সময় গরি যাইবো, কিন্তু এক্কান জিনিস উয়ারে যাইবো গই, ইয়ান অইলদে গালর দাড়ি। নামাজ, রোজা, হজ, যাকাত, ঢিলা, কুলুপ, মিসওয়াক, ফিতারা, এগুন যা গরিবো, এগুন উয়ারে আইজো কেউ ন যা। কিন্তু উয়ারে গেল গই দে শরীরর জিসমানি এক্কান জিনিস, ইয়ান কি? হ্যাঁ, কও না? দাড়ি। হদে সর্বপ্রথম মুনকির নকিরে উগ্গা মানুষরে দেখি নমনীয়তার ভাব দেখাইবো, যার গালত দাড়ি আছে। মুসলমানিয়তত যার গালত কি আছে? দাড়ি আছে। ইবারে সর্বপ্রথম বলে মানি উয়ার উয়ারে ইজ্জত গরি ফেলাইবো। সুবহানাল্লাহ। আর দাড়ি এগুন বলে আঁরার দেশত হুদু ছরা বাত্তি নাই নে? কি বাত্তি? বাত্তি জ্বলে দে এগুন এরি। হদে তো প্রত্যেক দাড়ি অল, তো এই দেখা যার না? এই এগুন তো এনে ফঅন নাই। কিয়ামতর দিন এই দাড়ি এগুন কবরত যনর উয়ার উয়ারে ছরা বাত্তিত্তুনও বউত বেশি জ্বলিবো হদ্দে। সুবহানাল্লাহ। হদে যে ব্যক্তি দাড়ি লইয়েরে কবরত যাইতে গিয়ে, হদে মুখ উজু বানাইয়ে দে মুখ ইয়ান আত এগুন লাইট হিসাবে জ্বলিবো দে। মগর দাড়ির ফঅরে বলে এ কবরত্তুন রসুলর রওজা পর্যন্ত দেখিবেন হদ্দে। কিন্তু দাড়ি লই ন গেলে রসুলর রওজা ন দেইবা, নবীরে ন দেইবা। ইয়াল্লাই যারা মুমেন ইতারার লই কবরর লই রসুলর রওজার লই বলে সম্পর্ক অই যাইবো গই। কিন্তু দাড়ি ন লই গেলে আঁর নবীর লই সম্পর্ক গরিত ফাইত্তাম ন। তইলে শরীরর লই এক্কান জিনিস যাইবো দে ইয়ান কি? অবা কও না। গোস্সা অইয়ো না। তো দাড়ি লইয়েরে যুদি কবরত যাইত ফারো, আঁই মনে গরি দে অনরা বড় অইলে। তো দাড়ি লাইবেন, দাড়ি লাইবেন দে এক্কানা সুন্নত অনুপাতে লাইবেন। মানে এক মুঠম, কদ্দুর? মানে এক মুঠম। আঁরা তো দাড়ি, আঁর তো ছোটবেলা অইতে শেভ ন গরি। মানে আঁর দাড়ি এগুন যেদ্দুর উইট্টে এদ্দুর রাক্কি, কিন্তু দাড়ি এগুন আপনার ন বাড়ে, খুব কম বাড়ে, বাইত্তে বাইত্তে যেদ্দুর আইস্যে। আঁরা এহন আইজো বুড়ো অই ন যাই, জোয়ান আছি। যা লাইগ্যে, আর দাড়ি রাইলে মানুষর এনে চেহারা-টেহারা সুন্দর লাগে। আঁর নবী হদ্দে মুসলমানর বড় অলংকার অইলদে কি? মানুষর মরদ ফোয়ার বড় অলংকার অইলদে কি? দাড়ি। মাইয়াফোয়ার গু? মাইয়াফোয়ার কি? জোরে কও না। চুল। এহন যে বব কাটিং মাইরগে ভাই, চুলরে হদ্দুর ডাইরেক্ট ফেলাই দিয়ে, আর হদুয়া জাগাত আছে দে, ওই টেলিভিশনর খবর-টবর কর, দেখুন ডাইরেক্ট এক্কেবারে আঁরার দিকে চাঁডি ফেলিয়ে। ডাইরেক্ট যে দিতি বব কাটিং মারি, আর হদুয়ারে চুলরে ভুল গরি ফেলিয়ে। এইল্লে উল্টো উল্টো অইয়ে দে। ন বুঝো? তই ভাই অল, মুরব্বি অল, সুন্দর গরি দাড়ি রাকিবেন। আঁর নবী হদ্দে যে দাড়ি রাইক্কে, ইতার এক্কান দাড়ি 70গো ফেরেস্তা আল্লায় নাজিল গরিয়ে। ইয়াল্লা, অনরা আঁর বাজান অল বুড়ো অলরে হইদ্দে, দাড়িগুন আরেক্কিনিরে বাড়াইয়েরে লাম্বা গরিবেন, এক মুঠো অইলে আর বেশ লাগা ফইত্তো ন, মনে হইলে দূর লাগো, নইলে আরেক্কানা বাড়াও। কিয়া? তো হদ্দে যে ব্যক্তি দাড়ি রাইক্কে লাম্বা গরি এক মুঠো গরি, রসুলে হদ্দে ইতার ফজিলত ইয়ান আলাদা ফাইবো, আঁই রসুলর লই ইতার তরাতরি কবরর সম্পর্ক অই যাইবো। সুবহানাল্লাহ। দাড়ি রাখইন্না মানুষর লই রসুলর লই বলে অতি তরাতরি হবর অই যাইবো গই, সম্পর্ক অই যাইবো গই। তুই আল্লাহ অনরা নাফিতর দোয়ানত গেলে দাড়ি এগুন ইবারে টিয়া দি ন ফেলাইয়ো। ইতে অন্তর খুলি ইছি ফেলে গই। কারণ ইবা দাড়ির ফজিলত বুঝে না? ন বুঝে। আর আঁর জোয়ান জান ভাই অলে তো দাড়ি এগুনরে মানি স্কুটার বানাই ফেলাইতো লাইগ্গে। কেউ বাইং মাছ বানার, কেউ ফুডি মাছ বানার, কেউ এক কাঁচা, কেউ এক ছেড়া, কেউ নাকদি, কেউ মুখদি। আরে দাড়ি লই হত মস্কারি। খবরদার! হদ্দে যে ব্যক্তি দাড়িত এক তো ন লাগস, ফাসেক অই গিয়স। ইবারে হদ্দে মোমেনে ফাসেক। মোমেনে ফাসেক। মানে দাড়ি ফেলাই দিয়স দে। যে ব্যক্তি দাড়ি রাকিয়েরে নামাজ ফরিবো, হদ্দে 70 গুণ নামাজর ফজিলত বাড়ি যাইবো গই। সুবহানাল্লাহ। এগুন বুইজ্জো, আঁই হই দে, গোস্সা ন অইয়ো। এগুন হুজুর অলে হরা গরিয়েরে দাড়ির ফজিলতর বয়ান ন দের দে, শুধু অনরা বিরক্তি অই যও দে। তবু আঁই দে বেব্বারে সিলা ছাড়া গরি গরি হই ফেলাইতে, যে ব্যক্তি দাড়ি রাখি নামাজ ফরিগে, ইতার নামাজর 70 গুণ ফজিলত বেশি অই গিয়ে গই। ন বুঝো? হদ্দে যে ব্যক্তি নামাজ ফরিগে, দাড়ি লই নামাজ ফরিগে, নামাজ ফরার ফজরর নামাজ ফরিগে, জোর রাগত দি মানুষ মরি গিয়ে গই। হদ্দে ইবার লাই নয়া গরি আর দলিল তোয়া ফইত্তো ন। দাড়িয়ে বলে চিল্লাই চিল্লাই ডাকে দে, এই ফেরেস্তা, ইবা নামাজ ফরিগে ফজরর, দাড়িয়ে ডাকি হদ্দে, ইবা ফজরর নামাজ ফরিগে, ইবারে লই এক টানাটানি ন গরিস। আঁই দাড়িয়ে সাক্ষী দির, এই মানুষরে বেহেস্ত দিবি। আল্লাহু আকবার। কিয়া রে বাজি? বলা জুরিরে লাইত থাইকতাম ন। অনরাত্তে রসুলর মহব্বত লই লাগা ফরিবো দে। এন্ডে অনরার লগে কিল্লাই হইজ্জা না? শত্রুতা নাই। কিন্তু অনরাত্তে লাগা ফরিবো। দাড়িগান লই গেলে গই চেহারান সুন্দর ন অইবো না? অবা হঅ না। আল্লায় দাড়িগুন রাখি কবরত যাইবার তৌফিক দঅ। আরো জোরে হঅ না। মুসলমানর বড় এক্কান শরীলর এক্কান জিনিস লই যাইত ফারিবা দে, নামাজ, রোজা, হজ, যাকাত, এগুন দেহা ন যায়। এক্কান জিনিস প্রকাশ্য জাহের হিসেবে দেহা যায় দে কবরত যাইবার সময়, ইয়ান কি? দাড়ি। দাড়িগুন লই যাইবে। আঁর নবী বলে আবু বকর সিদ্দিকর দাড়ি উজু চাইল। ও আবু বকর, ও রসুল, আঁর দাড়ি চাইতে লাইগ্গো দে না? হদ্দে চাইদ্দে, তোঁয়ার দাড়ি চাইদ্দে ন। তোঁয়ার দাড়ির মধ্যে আল্লাহর রহমতর ফেরেস্তা অলে আপ ডাউন গরের দে উন চাইদ্দে। সুবহানাল্লাহ। তইলে ও রসুল এক্কিনি ফুঁ দঅ না। আবু বকর সিদ্দিকে দাড়িরে বলে আঁর নবীর সামনে ফেলি, ও রসুল, অনর জবান এক্কিনি গরি ফুঁ দঅ না, ফেরেস্তাগুন আজীবনর লাই থাই যাইবো গই। সুবহানাল্লাহ। হায়, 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 হায়। তুই আল্লাহ আবু বকর সিদ্দিকর দাড়ি এগুনত্তুন আতইয়াবু মির রিহিল মিসকি, মেশকে আম্বরর খুশবু বার অইতো, আঁর নবী ফুঁ মারি গেল দে। ইয়াল্লা আবু বকর সিদ্দিকর দাড়ি ধরি ধরি বলে, আরবর জবিনত এক্কানা খুশি মনে অইলে এক্কিনি গরি দাড়ি ধরে। আরবত কি ধরে? ইন এক্কান মহব্বত। ন বুঝো? এন্ডে মনে গরো অনরার এই চন্দনাইশত কেউ দাড়ি ধইল্লে ইতার মত এরি। আচ্ছা, যাক, ঠিক করবো। তুই এক্কান মহব্বত এরি, দাড়ি ধরি এক্কিনি। তুই শেষ পর্যায়ে এ দাড়ি ধরি ধরি, দাড়ি ধরি ধরি বউত জনে বলে দাড়ির উছিলা দি দি বলে দোয়া চাইতো। আল্লাহ আঁরারে কবুল ন গইল্লো, আবু বকর সিদ্দিকর দাড়িত আঁর নবী ফুঁ মারিয়ে, ইবার উছিলা অইলে আঁরারে কবুল গরো না। এইল্লা বউত অহরহ আঁদা অল আবু বকর সিদ্দিকর দাড়ি ধরিয়েরে চোগর জুতি ফিরত ফাইয়ে। অবা জানো। তইলে উন বড় দরকারি দুই চাইরর কথা হইলাম। এগুন অনরা ওয়াজ বুঝি ফেলাইবেন লাইন স্বাভাবিক ভাবে। আঁর মা বইন অলরে হই, অনরারে হই। তইলে 1 নম্বরত লাহা ফরিবো দে কি? দাড়ি। ফাঁচ ওয়াক্ত নামাজ। আঁর নবী হদ্দে, আল্লায় হদ্দে, ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল, হদ্দে যে ব্যক্তি সব সময় উজু বানাই রাকে, নিজরে নিজে ফবিত্র রাকে, হদ্দে আঁর নবী হদ্দে আর ভেজাল নাই, এই মানুষ শহীদর দরজা লইয়েরে দুনিয়াত্তুন কবরত যাইবো। সুবহানাল্লাহ। হদ্দে যে ব্যক্তি উজু বানাইয়েরে ঘুম গেই গই, হদ্দে ইবারে 70গো আল্লাহর রহমতর ফেরেশতা অলে ফাআরা দনত থাকে। উজু অবস্থায় উজু বানাই যে ব্যক্তি ঘুম যাইবে, অথবা যে ব্যক্তি উজু বানাইয়েরে আঁডা চলা গরে, হদ্দে ইবারে আল্লাহর রহমতর ফেরেশতা আগে ফিছে আঁডা শুরু গরে। ফবিত্র থাইবাল্লাই চেষ্টা গরিবেন, ফাঁচ ওয়াক্ত নামাজ দুয়াউন ঠিক মজিন ফরিবেন, আঁর নবীর সন্তুষ্টি লইয়েরে চলিবেন, আঁর মা বইন অল ফর্দানশীন অই চলিবেন, স্বামীর খেদমত গরিবেন, ফজরত উডি কোরআন শরীফ ফরিবেন, আঁরার জীবন ইয়ান দামি অই যাইবো গই। মারহাবা ইয়া। এক্কানা মন খুলি দিল খুলি রসুলরে ফাইদে এইল্লা গরি আগে এক্কানা রসুলরে সালাম দঅ, আঁর নবী খুশি অই যক। ইয়া নবী। আকা নবীজি আসলেন এ ধরায়, কান্দিতেন উম্মতের মায়ায়, এখনো কান্দেন মদিনায়, আশিকের কানে শোনা যায়, ইয়া নবী। মেরে আকা নবীজি হাশরে নাশরে, নবীজি আসবেন কবরে, চিনল না মানুষ নবীরে, চিনিল বনের হরিণে। গাউসে আজম ইমাম তোকা, গাউসে জলওয়ায়ে শানে মুস্তফা। শমে বজমে ইয়া ইলাহি সদকায়ে মিলাদে রসুলে ইসলামি আজ জানা হো কবুল মদিনে কে। বালাগাল উলা বিকামালিহি। হাসুনাত জামিউ। তবরুক দঅ। লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। তবরুক দঅ সুন্দর গরি গরি। ইল্লাল্লাহ, লা ইলাহা। তবরুক দঅ, হ্যাঁ, কইয়ুম। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তবরুক কুন দিতুন দে? বিসমিল্লাহির রহমানির রহিম। ইল্লাল্লাহ। জোরে, ইল্লাল্লাহ। লাইলা কিয়েরে দুনোজনে দঅ, লাইলা কিয়েরে দঅ। দুনো আতে দঅ, সারিম কে তুমা। আল্লাহু। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি কঅ, সাল্লাল্লাহু। মন লাগাই গো, ফরো, খাজার শানে। সোনা চাই না, সোনা চাই না, চাঁদি, চাই তোমার দিদার, তুমি বড় দয়াবান, আমি যে গুনা। আরো জোরে ফরো না, খাজার শানে হইদ্দে না, সোনা চাই না। তুমি বড় দয়াবান, আমি যে, তুমি বড় দয়াবান। আরো জোরে, সোনা চাই না, সোনা চাই না, তুমি বড় দয়াবান। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে। আরে পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড় দয়াবান, আমি যে, তুমি বড় দয়াবান। জোরে জোরে ফরো না। প্রয়োজন ওয়াজ আরাইবে দে না, বাতা রাইত পারিবা না, না অইলে বইয়ো না। সোনা চাই না, আরো জোরে, সোনা চাই না, চাই তোমার, তুমি বড়। আরে আস্তে ফরো, গলায় দুখ ফাইবা তিক্কে। সাথে দুয়া মানুষ অনুপাতে আবাজ অইয়ে না? ন দিয়ে নইতে রাখর। তফান গইত্তাম কই দেরি। সোনা চাই না, তুমি বড়, আমি। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, আর কেউ ফিরে না, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড়। সোনা চাই না, তুমি বড়। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আরে আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার, তুমি বড়। حسبي ربي جل الله ما في قلبي نور محمد، نور محمد. حسبي ربي جل الله نور. আরে মাক্কায়ে মদিনা তুই, বোগদাদে আজমিরে। এই মাক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ। আমার হযরত কেবলা মাওলানা আরজি কবুল করো না, হযরত কেবলা মাওলানা করো না, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ। আমার আরজি কবুল করো না, রহমান বাবা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ। আরে আরজি কবুল করো না, দেলা বাবা মাওলানা, আরজি কবুল করো না, জিয়া বাবা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ। আমির জামান মাওলানা, আরজি কবুল করো না। আমির জামান মাওলানা, আরজি কবুল। লা ইলাহা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহু। বড় গরি কও, সাল্লাল্লাহু। বাস, আঁই মনে গরি দে আজিয়ার মাহফিল আল্লাহর দরবারত কবুল অই গিয়ে গই। আল্লাহরে এক্কানা বুঝাই দিয়ে না, এত সম্মান, এত ইজ্জত যে আঁরারে দিয়ে, এত সুন্দর গরি আঁরারে যে বানাইয়ে, এত নিয়ামত যে আল্লায় আঁরারে খাবার, আল্লাহর এক্কানা প্রশংসা গরা ন ফরিবো না? আল্লাহর প্রশংসা গইল্লে আল্লাহত্তে বলে বেশি ভালা লাগে। রহমতর চাদর দি বন্দারে বেড়াই ধরে, তো গার বল যেদ্দুর আছে, এগুন ডাইরেক্ট লামকানত দিয়ুম দে। এলা বল হল যেদ্দুর আছে, এদ্দুর গরি মারিবা দে চিল্লা, আলহামদুলিল্লাহ। আইজো গরাই ন ফারি। ইবা ডাইরেক্ট লামকানত ফোঁছাইয়ুম দে। এনে ইবা দিয়েরে আঁরারে তোয়াইলে ফেলিবো দে। আরো জোরে, আলহামদুলিল্লাহ, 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 সুবহানাল্লাহ, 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 ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মন খুলি রসুলরে সালাম দও। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূল। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া নবী। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাহমাতাল লিল, ওয়া আলা আলিকা ওয়া আসহাবিকা ইয়া আরহামার রাহিমিন। আলহামদুলিল্লাহ। আল্লাহ খুশি অইয়্যে, রসুল খুশি অইয়্যে, আঁরার জীবনর গুনাহ মাফ অইয়্যে। এই মিলাদ ফরাইন্যা কমিটিরে কবুল গরো। আঁর ভাই বাজান বর মহব্বত আঁরে দঅত দিয়ে ভাইয়েরেও কবুল গরো। আল্লাহুম্মা আমিন। মন খুলি দিল খুলি হাঁদানি ন আইলেও বান ধরো, আল্লাহত্তে বলে দয়া লাগে। আল্লাহুম্মা আমিন। মন খুলি ফরো, আল্লাহরে বুঝাই দও। গুনাহ মাফ অইবার কারখানা, ওয়াজ অই গিয়ে গই, গোডা লাইজ যা গইত্তো নাই, তরাতরি মারি দিয়ে দে। মানে এক্কেবারে বুঝি ফেলে ফেলে ওয়াজ বেক I গিয়ে গই তো। এডে গোডা লাইজ ওয়াজ গরা ফইত্তো ন, ওয়াজ আদে দূর। হারা লাইজ ওয়াজ উনি কি ফেইস দে? এ যা বুঝাই দিয়ে এগুন বুঝিবি দে। আঁই নইলে উগ্গা ইতিহাস দিলে গোডা লাইজ যাইতো কি দেরি। কিন্তু এই জিনিস সুন্দর হারি এগুন তো আইনা ফাইছে। আল্লাহুম্মা আমিন। ওবা মা বইন অল আত তুলো, আল্লাহ এনে ওয়াজ হুনিয়েরে যেন আঁর মা বইন অল নামাজ ধরিত্তার মতো তৌফিক দোক। আল্লাহ আপনাদেরকেও নামাজি করুক, আমাদেরকেও মুমিন হিসেবে কবুল করুক। ফরো, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। আল্লাহ, আমাদের মতো পাপী বন্দা, গুনাহগার বন্দা, নিকৃষ্ট বন্দা এই জগতে আর কেউ নাই। আল্লাহ, তুমি যদি দয়া না করো, কে করবে আল্লাহ? পেয়ারা নবীর উসিলা, মিলাদুন নবীর উসিলা, হুজুরে গাউসে সাকালাইনর উসিলা, আল্লাহ, আমাদের প্রত্যেকের জীবনের গুনাহ মাফ করো। এ দরুদ সালামের সওয়াব পেয়ারা রসুলর রুহ মুবারকত পৌঁছাই দাও। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম, উলামা, পীর, বুজুর্গ, ওলি, আবদাল, মোমেন, মোমেনাত, লেখক, গবেষক, মুফতি, মুফাসসির, মুহাদ্দিস, মুহাক্কিক, পৃথিবীর মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা বাপ আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, আল্লাহ, এই মাহফিলের সওয়াব তাদের প্রত্যেকের রুহ মুবারকের মধ্যে পৌঁছাই দিও। ও মাবুদ, কত গুনাহ করেছি, ভাষা নাই। আল্লাহ, তুমি যদি আমাদেরকে বরাবর ধরো, আমরা কেউ রেহাই পাবো না। পেয়ারা নবীর উসিলা, আল্লাহ, আমাদের জীবনের গুনাহ মাফ করে দিও। আল্লাহ, আমাদেরকে প্রত্যেককে পঞ্জাগানা নামাজি করো। যে কাজ করলে তুমি আল্লাহ খুশি হবে, আমার পেয়ারা রসুল খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সেই কাজ করার তৌফিক দান করো। ও মাবুদ, এই কমিটির ভাইয়েরা এত সুন্দর যে মাহফিলের আয়োজন করেছেন, যারা টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে এত সুন্দর মাহফিলের যে আয়োজন করেছেন, stage fill up মানুষ, সামনে ভরপুর মানুষ। আল্লাহ, আমার নবীর উসিলা, যেভাবে এই মাহফিলের মধ্যে আমরা বসেছি, কিয়ামতের দিন আমার পেয়ারা রসুলকে সালাম দিয়ে দিয়ে জান্নাতে ঢুকার তৌফিক দান করো। আল্লাহ, আমার মা বোনদেরকে হায়াত দারাজ করো, বিভিন্ন বিমারির থেকে শেফা করো, পাঁচ ওয়াক্ত নামাজি করে দাও, স্বামী সংসার স্ত্রীদেরকে নিয়ে, আল্লাহ, ছেলে মেয়ে নিয়ে সুখের জীবন, শান্তির জীবন, ইজ্জতের জীবন, ইমানি জীবন আমাদের প্রত্যেককে নসিব করো। রব্বুল আলামিন, মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তর বানাই দিছো। কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি মওলা অন্তরর হবর জানো। তুমি আলিমুন বিজাতিস সুদুর। আল্লাহ, অনেক ভাই কর্জের মধ্যে ভুগতেছে, কাউকে বলতে পারতেছে না। অনেক ভাই উপযুক্ত মেয়ে আছে, টাকার অভাবে বিবাহ দিতে পারছে না। অনেক ভাই ব্যবসা বাণিজ্য নিয়ে টেনশনে আছে, অনেক ভাই পরিবার নিয়ে টেনশনে আছে, অনেক ভাই ছেলে মেয়ে নিয়ে টেনশনে আছে, অনেক ভাইয়ের ছেলে মেয়ে বিদেশের জমিনে আছে। আল্লাহ, যার যেটা সমস্যা আছে, আমার নবীর উসিলা সমাধান দান করো আল্লাহ। আল্লাহ, এই মাহফিলে কত ছাত্র ভাইয়েরা হাত তুলেছে, আল্লাহ, তাদের জেহানের মধ্যে বরকত দিও। আল্লাহ, তাদের জেহানের মধ্যে বরকত দিও। যে ছেলে মেয়েরা ভাই বোনেরা তারা লেখাপড়া করতেছে, আল্লাহ, তাদের লেখাপড়া করে দেশ জগতের আল্লাহ সম্মান ইজ্জত আল্লাহ বুলন্দ করে নিজে আবাদ হবার মতো তৌফিক দান করো আল্লাহ। আল্লাহ, আমার মুরব্বীরা, আল্লাহ, দাদার বয়সী, বাপের বয়সী মুরব্বীরা হাত তুলেছে, আল্লাহ, তাদেরকে বিভিন্ন রকম বিমারি থেকে শেফা করে, পাঁচ ওয়াক্ত নামাজ পড়ে, আল্লাহ, আল্লাহ রসুলের সন্তুষ্টি নিয়ে জীবনটা কাটার মতো তৌফিক দান করো। ও মাবুদ, আমি গুনাহগার বান্দা, জাহাঙ্গীর হুজুর বড় মহব্বতে সবাই এখানে এসেছে। আল্লাহ, আমি গুনাহগারকে এলমে হেলমে বরকত দিও, মদিনার রসুলের সড়ক দিয়ে জীবন আলোকিত করো, নিজেও আমল করে ভাইদেরকে দুই এক কলমা আল্লাহ হেদায়েতের বাণী শুকাইয়া আল্লাহ, আল্লাহ রসুলের পথ ধরার দিবার তৌফিক দান করো আল্লাহ। আল্লাহ, পথে ঘাটে লোডে ঘাটে বিভিন্ন রকম জানমালকে বিপদ আপদ থেকে আল্লাহ আমাদেরকে হেফাজত করো। ও মাবুদ, মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেল। আল্লাহ, আমাদেরকে মদিনার মুসাফির বানাইও। যেদিন বলে হজর টাকা দেয়া শুরু হয়ে যায়, সেদিন থেকে তার গুনাহ মাফ হওয়া শুরু হয়ে যায়। আল্লাহ, মক্কা মদিনা যদিও বা যেতে না পারি, মদিনার পর্দা তুলে একটু রহমতের নবীকে দেখাইও। আল্লাহ, তুমি তো বলেছো, যারা ঘুমে চেতন আমার নবী দেখেছে, তাদের জন্য দোজখের আগুন হারাম হয়ে গেছে। আল্লাহ, রসুলের পর্দা তুলে আমার নবীকে আমাদেরকে দেখাইও। জীবনে হবে কি তোমার দিদার? জীবনে হবে কি তোমার দিদার? এ আশায় রয়েছি আমরা গুনাহগার। আল্লাহ, আমাদের গুনাহ মাফ করো। গুনার গাট্টি মাথায় লইয়া কান্দেছি, মাফ করে দও গো মওতের বিছানায় পেয়ারা রবিকে আমাদের পাশে রেখে প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল।